หันว่า เนี่ย อย่างโยมคนตี้อู้มาเนี่ย ถ้าฟังรายก๋านจะฮู้ว่า ครับ พระสงฆ์เฮาเองน่ะ มันทั้งทางตรง จ้วยเหลือ เดี๋ยวนี้ยิ่งมีโครงก๋านว่าพระสงฆ์ต้องเข้าไปดูแล เช่นว่า เฮาจะไปเยี่ยมคนตี้ป่วย ถ้าทางโรงพยาบาลขอมา ครับ ครับ เฮาก็ต้องฮู้ความร่วมมือเปิ้น แล้วมีอาจ๋ารย์ต๋นนึ่งจื้ออาจ๋ารย์คันชิตเนี่ย จ๋ำได้บ่ ครับ ผมนิมนต์เปิ้นมาตี้วัดมาเตสน์หื้อตุ๊เจ้าปริวาสฟัง อันเปิ้นบอกตุ๊เจ้าเฮาควรจะฝึกเทศน์เรื่อง เป๋นเพื่อนของญาติตี้เข้าไปเฝ้าคนป่วย แล้วก็บอกทางสุดท้ายหื้อคนป่วยตี้เปิ้นจะต๋ายละว่าอั้นนะ ครับ เปิ้นว่าหื้อฝึกเทศน์ตังนี้ เปิ้นว่า เปิ้นจะมีแนวทางของเปิ้น เปิ้นสอนอยู่นะ จะได้ใจ๊ประโยชน์นัก เพราะว่าคือมันจ๋นจ๊อกละ ครับ คือมันภาวะจ๋ำยอมละ ครับ ก่อนอย่างใดก็ มันจะว้าเหว่ขนาดนะ ครับ บางทีคนป่วยบ่ตุ๊กข์เต้าคนผู้เฝ้านะ แน่นอนครับ อันเนี้ย มันตึงกังวลป้อแม่เฮาอะ ใช่ เป๋นด้องเป๋นผอมนะ ลูกหลานเฮาอะ คือคนป่วยตุ๊กข์กับคนเฝ้าก็ตุ๊กข์ตวยกั๋นละ ตุ๊กข์ตวยกั๋น แล้วก็บางทีมันต๋าย 100 เปอร์เซ็นต์เนี่ยเนาะ ครับ ครับ มันตึงบ่รอดละอะ แต่ว่าเปิ้นก็ยังมีสติมีอย่างอยู่ แล้วจะเยียะใดหื้อเปิ้น ครับ เปิ้นไปอย่างสบาย ทีนี้ลูกเต้าหลานก็สุดปัญญาละ แต่ว่าต้องอาศัยคนอย่างพระสงฆ์เฮา อันนี้อันเป๋นโครงก๋านของท่านอาจ๋ารย์คันชิต เพราะว่าอันตุ๊เจ้าเฮาจ้วยศรัทธาเรื่องตังความอุ่นใจ๋อะ ครับ อันนี้เปิ้นมีโครงก๋านเหมือนกั๋นนะ เดี๋ยวนี้ตางหมอเปิ้นเข้าไปหาเลยครับ ครั้งแรกเข้าไปหาผมตี้วัดว่า เดี๋ยวนี้เปิ้นมีโครงก๋านอย่างเนี้ยว่า ถ้าตี้สุดเนี่ย ผู้ป่วยระยะสุดท้ายเนาะ ครับ ก็ต้องก๋านก๋ำลังใจ๋ เพราะนั้นจะต้องขอพระสงฆ์ละจ้วย ถ้าว่าเปิ้นแจ้งมาขอความอนุเคราะห์สงเคราะห์ เฮาก็ต้องไป ก็ว่าได้ บ่มีปัญหา คันใดโยมแจ้ง ต้องก๋านหื้อไปเยี่ยมใผ ครับ ไปอู้กั๋นจะได้ อันนี้ก็ ตี้จริงหมอเปิ้นก็เก่งนะ หมอหมู่จิตวิทยา หมู่ จิตแพทย์ เปิ้นเก่ง แต่ว่าโดยสภาวะ ของความน่าเจื้อ เพราะผมเองเกยไปนั่งฟังหมู่นักจิตแพทย์ ครับ กล้าหาญผ้าเหลืองมันก็เป่งลึง เปิ้นเนาะ เปิ้นก็นั่งอู้คนไข้อะพระอาจารย์ ครับ เอาไปมาผมว่า โอ้ หลักพุทธศาสนาหมดครับ เรื่องการเจริญสติ แม้แต่ในโรงพยาบาลเองเปิ้นก็ต้องบอกว่า 10 นาทีหรือหยังก็ต้องมาระลึกสติอะ มาดูลมหายใจอะนะ เพราะฉะนั้นถ้าว่าโยมจะไปแยกส่วนเลยว่าพระสงฆ์เอง หรือว่าเฮามัวแต่บำรุงพระสงฆ์จ๋นละเลยเรื่องของชุมชน เรื่องของ ใช่อย่างนั้น ใช่เลยครับ ทั้งโรงเรียนทั้งทุกอย่าง เอาง่ายๆ อย่างวันตี้อาจารย์เขาจะไปวันตี้ 11 นี่หยังก่อ แสดงตน อันนี้เป๋นโฮงเฮียน โฮงเฮียนเนาะ ต้องโครงก๋าน อู้ก็ได้นะครับ โครงก๋านอันนี้ว่าพระสงฆ์ ชุมชนของปี้น้องปกาเกอะญอ บนดอยครับ บนดอย แถบตี้สบเมย 14 โรงเรียน ท่านอาจารย์วาโยเปิ้นเป๋นตำรวจเก่าเนาะ ครับ เปิ้นผ่านโลกผ่านชีวิตมานักละ อยู่ในเมืองก็อยู่กรุงเทพฯ ภูเก็ตเนี่ยมันเจริญสุดๆ ละเองนะเนาะ ครับ เปิ้นมาอยู่บ้านนอกบ้านนา เปิ้นหันความตุ๊กข์ยากลำบากของปี้น้องปกาเกอะญอ ก๋านศึกษาหยังก็บ่เจริญ ถนนต้าหนตางหยังก็บ่เจริญ วัดวาอารามก็บ่มีอะ ครับ แต่ก็พอเปิ้นไปสร้างวัดสร้างวาแล้วก็ ก็อยากจะหื้อปี้น้องปกาเกอะญอได้มีตี้เปิ้ง ได้จวนคณะศรัทธาตี้ลูกศิษย์ลูกหาเปิ้นกับคนตี้เกยกั๋นนะ จ้วยกั๋นสร้างพุทธรูปคนละองค์ ครับ ละองค์ แล้วก็หื้อมาปฏิตา ไป เรียกปฏิบา ปฏิภาณอะไรวะ ปฏิญาณ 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 พุทธมามกะ ครับ แล้วก็ท่านอาจารย์วีระเป๋นหัวหน้าทีม แล้วก็ ครับ ท่านวาโยเป๋นเจ้าตี้เนาะ ว่ามันต้องฝีมือท่านอาจารย์บรรยงอะ ว่าหรอก แล้วก็พวกเฮาตังหลายเนี่ย เฮาฝีมืออู้จ๋าไอ้นะ เปิ้นว่า เอาซุยก็ซุยสองหน้าเนี่ยเนาะ บ่ใจ้ซุยกั๋นเนาะ อู้กั๋น อู้ก็ยอก็ยอสองหน้าเนี่ยเนาะ เปิ้นว่าพวกเฮาตังหลายเวลาอู้มันจะบ่กิ๋นใจ๋เรื่อง เข้าใจ๋ ก๋านปฏิญาณตนเป๋นพุทธมามกะ ครับ ครับ และได้ยินข่าวว่าชมรมออฟโรดเนี่ยก็จะไป ออฟโรดเจียงใหม่ อาจารย์ไปฮู้จักอย่างใดเล่าฟังหน่อย เป๋นศรัทธาบ้านนี่ ศรัทธาบ้านนี่ สมาชิกเปิ้น เปิ้นมีเครือข่าย ตางปู๊นเขาก็ไปมา เขาสำรวจแล้วเดี๋ยวนี้ ไปมาแล้ว เขาส่งทีมไปแล้ว ระหว่าง ทีมออฟโรดสารวิน ระหว่างกั๋นได้ไหมพ่อวะ ก็เขาก็ว่าก็พอดี ต้องยากๆ พอดี ครับ อันนี้อย่างวัดศรีโสดาเปิ้นก็ทำ เปิ้นก็ยังมีพระนิสิต ครับ ตี้เป๋นธรรมจาริกเนาะ ครับ เปิ้นก็จะไปเอาเณรบวช ไป ก็อย่างน้อยก็หันผ้าเหลืองเตียวหยับหยับ มันก็ทำหื้อ ครับ สมณานัญจะทัสสนัง แล้วยิ่งออกพรรษายิ่งต้องทำงานหนัก ครับ ตุ๊เจ้า ตี้สดๆ ร้อนๆ นี่ก็จ้วยกั๋น ครับ ท่านอาจารย์ท่านพระครูสถิตสารคุณเนาะ ครับ เปิ้นว่า โอ้ มีละอ่อนดอยตางปู๊นอะ ทีนี้ว่าจะอยู่เป๋นลูกกำพร้าอย่างเนี้ย หรือป้อแม่ละ อยู่แล้วก็ตุ๊กข์ยาก ทีนี้จะจบ ป.6 ละ แต่นี้บ่มีสัญชาติ แล้วจะเยียะใดจะเฮียนต่อก็ยาก ก็เลยจะต้อง เปิ้นต้องตรวจเลือดอะ หาหลักฐานเนาะ ทีนี้ก็ต้องตรวจ ตรวจใผ คนตี้ใก้เคียงคืออ้ายอะ ทีนี้ก้าตรวจคนมันประมาณคนละ 9,000 เอา เนี่ย ก้าตรวจอีดีเอ็นเอนี่นะ พิสูจน์ แล้วก็บ่มีสตางค์ละ ก็ตุ๊เจ้าก็ต้องบอกบุญกั๋น ก็เลยต้องฮอมกั๋น เปิ้นฮ้องว่าพิสูจน์อัตลักษณ์ ครับ บัดนี้มอบไปละว่า ครับ เอาไปจ้วย เนี่ยคือปลีกย่อยตี้เฮามาอู้เนี่ย จะได้ เล็กๆ น้อย ศรัทธาญาติโยม บางทีตุ๊เจ้าบ่ได้มาอู้หรอกว่า ตุ๊เจ้า ในภาพลักษณ์มองเหมือนกับว่าตุ๊เจ้าแน่ฮับตานอย่างเดียว เอ้ย สร้างวัดอย่างเดียว เออ สร้างวัดอย่างเดียว ใช่ ทุกวันนี้เฮาสงเคราะห์กั๋น มุมตี้โยมผ่อเข้ามาคือโยมบ่ได้มาสัมผัส ใช่ ก็เลยมีข้อเขียนเหล่านี้ขึ้นมานักขึ้น ใช่ ระยะหลัง ต้องทำความเข้าใจ๋ ไปผ่อวัดดอนจั่นหั้นเหรอ กี่ โอ้ นักเป๋น เรียน 700-800 ครับ ลูกกำพร้า เด็กกำพร้าตังนั้น แม่น ตั้งแต่ ขอโต้ษนะ ปิดนมบ่ปิดนมมีหั้นหมดอะ แม่น เนี่ย นิ้วๆ จ๋นเถิงใหญ่ๆ ท่านอาจ๋ารย์ ท่านเจ้าคุณเนาะ สร้าง แล้วถามว่ามันเงินกั๋นในรูปบริจาคเหมือนกั๋น ก็ต้องผ่านตุ๊เจ้า ครับ แล้ว ท่านเจ้าคุณไปไหน นั่งปั่นปอน สปี งบสปีนี่แหละ นั่นแหละ ผ่านกระบวนการ แต่ถ้างบตังนอกนะ เอ้า แม้แต่ เดี๋ยวตรวจละ ตี้ดังกั๋นมา เช่นว่า อย่างงบผู้พิการเนี่ยเนาะ ครับ อันนี้อาจจะมีก๋านโกงกั๋นอย่างเงี้ย ซึ่งมันบ่ใจ้งบสปีอะ ครับ มันยังบ่ยั่งยืนเต้างบสปีนะครับ สปีคือความวางใจ๋ ศรัทธานำหน้า ครับ เนาะ วางใจ๋ตุ๊เจ้าหรอก ครับ เพราะหลุดออกมือเป๋นบุญ เขาครูบาอาจ๋ารย์จะไปยังต๋ามใจ๋ แต่วางใจ๋แล้ว ครับ ถ้าว่ามันมีงบอย่างในมูลนิธิอย่างขึ้นมาสักอย่างนึ่ง ตี้ซึ่งคนบ้านเฮาไปชอบกั๋นนี่นะ ครับ ใหม่ๆ อาจจะนั้น แต่ มันบ่ยั่งยืน บ่ยั่งยืน บ่ยั่งยืน อาจจะเปลี่ยนคนไป เปลี่ยนนโยบาย เปลี่ยนอย่าง มันบ่ยั่งยืน เต้างบสปี งบสปีนี่ โอ้ ครูบาอาจ๋ารย์ต๋นนี้เสี้ยงไป ต๋นใหม่ขึ้นมาแตน มันก็สปีอย่างเก่า ก็ยังอยู่หั้นอยู่ ยังมั่น อันนี้มันจะไปไก๋นะ เฮาวกมาตี้ศรัทธาถามเนี่ย ครับ เฮามาโยงเถิงหลักฐานตี้พระองค์ตรัสไว้เหมือนกั๋น ครับ มีอยู่ ด้วยต๋าทิพย์ของพระพุทธองค์ตี้ส่องไปตังหน้าเล็งหันนี่เนาะ ครับ ครับ ว่าด้วยสัพพัญญุตญาณของพระองค์ พระองค์ก็เลยบอกหลักว่า เนื้อนาบุญนี่สำคัญ ครับ เลยเป๋นสูตร สูตรนี้จื้อว่าทักขิณาวิภังคสูตรเนี่ย เนื้อนาบุญ เนื้อนาบุญ ครับ แยกเป๋นสองประเภท มีสังฆทานหนึ่งประเภท สังฆทาน 14 สังฆทานเจ็ดประเภท แล้วก็บุคลิกทานคือเจาะจงบุคคลอีกเจ็ดประเภท เป๋น 14 เออ เป๋นบุคลิกทาน 14 แล้วก็อันสังฆทานเจ็ดประเภท ครับ นะ ถ้าคนไหนได้ทำสองอย่างเนี่ย ชื่อว่าถูกเนื้อนาบุญแล้ว อธิบายหน่อยเนาะ ครับ สังฆทานนี่สูงสุดคือ ถวายแก่สงฆ์ ภิกษุณีสงฆ์ และมีพุทธเจ้าเป๋นประธาน นี่สูงสุดอันตี้หนึ่ง อันนี้ต้องยกไปครั้งพุทธกาลเนาะ ครั้งพุทธกาล อย่างตี้สอง ถวายแก่สงฆ์ แล้วก็มีพุทธเจ้าเป๋นประธาน ครับ อันตี้สาม ถวายแก่ภิกษุณีสงฆ์ มีพุทธเจ้าเป๋นประธาน ครับ อันตี้สี่เนี่ย ยุคเนี้ย ถวายแก่สงฆ์ สงฆ์นี่คือ เอามาว่า บอกว่าสมมุติสงฆ์ อริยสงฆ์ ชื่อว่าสงฆ์ ครับ อันตี้สี่เนาะ อันตี้ห้า ถวายแก่ภิกษุณีสงฆ์ อันตี้หก เจาะจงเลย ต๋นนั้น เจาะจง ต๋นนั้น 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 แต่เกินสี่ขึ้นไป อ๋อ ยาวต๋น เปิ้นว่าผัดเดียงเอา ครับ คืออยากจะได้ต๋นนั้น ต๋นนั้น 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 ตุ๊หลวงต้องมนต์ทั้งสี่ต๋นนี่เนาะ มีเหมือนกั๋นเนาะ มี ศรัทธาจะขึ้นบ้านใหม่อะ จองตุ๊หลวง ต้องตุ๊หลวงนะ แล้วก็อันตี้เจ็ด อันสุดท้ายคือเจาะจงเอากับภิกษุณีสงฆ์ตั้งแต่สี่ต๋นขึ้นไป ครับ นี่เจ็ดประเภทนี้เรียกว่าสังฆทาน ครับ แต่ปุคคลิกทานมี 14 ประเภท ครับ อันตี้หนึ่ง ตานน้อยตี้สุดคือตานกับสัตว์เดรัจฉาน เดรัจฉาน มีอานิสงส์ 100 จาติ 100 เต้า เลื่อนขึ้นมาแถม เลื่อนขึ้นมา ตานกับคนบ่มีศีลอันตี้สอง ก็ได้บุญนักกว่า ได้บุญ เดรัจฉาน เออ ได้บุญ 1,000 เต้า อ๋อ ขึ้นมาแถม 1,000 เต้า แล้วก็ 1,000 จาติ ครับ แล้วตานกับคนมีศีล บ่ได้เจาะจงว่าศรัทธาจาวบ้านหรือตุ๊เจ้าสามเณรนะ ครับ ขึ้นชื่อว่าผู้มีศีลนะ ใผก็ได้ ศีลห้าขึ้นนะเนาะ ศีล 5 ศีล 8 ศีล 10 ศีล 227 ครับ บอกว่าใผขึ้นชื่อว่าผู้มีศีล ก็ได้นักขึ้นมาแถม ข้ามหมื่นมาเลย เถิงแสนเต้า อ๋อ ถ้าคนนอนวัดนี่เปิ้นเป๋นเนื้อนาบุญนะ มีศีลนะ ครับผม พวกคนมีศีลนะ เวลาเฮาไปทำบุญกับคนนุ่งขาวห่มขาวอย่าง เปิ้นเข้ากรรมกั๋น เนี่ย อันนี้จะเชื่อมโยงกับว่าตาน เฮาตั้งโฮงตานเหมือนกั๋นนะ เฮาตั้งโฮงตาน บางทีคนเฒ่าเปิ้นมา เปิ้นสั่งสมบุญขนาดไหน บางทีเฮายังบ่เถิงเปิ้นนะ แม่นๆ คนเฒ่าเปิ้นทำมาตั้งแต่เล็กเนาะ ครับ ครับ อันนี้ถ้าทำกับคนมีศีล ใช่ แสนเต้า แสนเต้า แล้วต่อไป อันตี้หนึ่งอะหยังก็สัตว์เดรัจฉานเนาะ ครับ อันตี้สองบ่มีศีล ครับ สามมีศีล สามมีศีล สี่คนตี้เปิ้นได้ฌานนอกศาสนา อ๋อ บ่แน่นะ อย่างเจ้าทรงตังหลายก็มีเหมือนกั๋นนะ ครับ หรืออัน ป้อเจ้าเฮาอย่าไปลื่นเขานะ บางทีเขา พวกเปิ้นได้ฌาน เปิ้นได้สมาธิ คนจะได้ฌานก็ต้องมีศีลละ ครับ เปิ้นปฏิบัติตั๋วเปิ้น เปิ้นปฏิบัติตั๋วเปิ้น บางคนไปว่าหมู่นี้มันเห่อเจ้าทรง มันได้ บางทีเปิ้นมีสมาธิ ครับ บางทีคนเฒ่าคนแก่ตี้เปิ้นเป๋นครูบาอาจ๋ารย์มีหรอก ถ้าคนไหนตานกับคนได้ฌาน หรือ ครับ พวกนิครนอะหยังก็ต๋ามนะ ตี้นอกศาสนา บ่ใจ้พระพุทธศาสนานะ ครับ แสนโกฏิเท่า นั่น โกฏิก็คือ 10 ล้านอะ ครับ ครับ เพราะนั้นแสนโกฏิก็คือ 1 ล้านล้านเท่า เฮาตานบาทจะได้ปิ๊กมา 1 ล้านล้านเท่า ก็เป๋นตื้อเหมือนกั๋นเนาะ แล้วก็ต่อไปก็เป๋นพระอริยบุคคลแปด ครับ ตั้งแต่ พระโสดาบัน ปฏิมรรคไป สี่กู้ ครับ สี่กู้ โสดาบัน มรรคกับผล ครับ แล้วอันตี้ 12 ก็คือ อันตี้ 13 คือพระปัจเจกพุทธเจ้า ครับ อันสุดท้าย 14 สูงสุดคือพระพุทธเจ้า แต่ในยุคเฮาเนี่ยล่นมาตี้สุด ถ้าปฏิบัติ มันเอาคนมีศีลก็ดีกว่าเนาะ แต่ถ้าเป๋นพระอริยเจ้าตั้งแต่โสดาปัตติมรรค โสดาปัตติผล เฮาบ่ฮู้เป๋นใผ แม่น แต่ถ้าตานกับ สงฆ์ โสดาปัตติมรรค โสดาปัตติผลขึ้นไปเนี่ย ครับ เรียกว่าอสงไขยอัปปมาณัง คือนับ บ่ต้องนับว่ามันเต้าใดเต้าใด ครับ แล้วก็ข้ามภพข้ามชาติโดย ครับ กิ๋นบ่เสี้ยง แล้วนี่ผมถามว่า กรณีอย่างวันนั้นมีคำถามว่า เอ๊ะ เฮาไปตาน 10 วัดบ่เต้าตานป้อแม่ของตั๋วเก่าอย่าง อันนี้เอากำโขกำพุ่มมาว่าเอาเอง มันมีหลัก ว่าเลยกำโขเลย ว่าเลย มันมีหลักฐาน ก็นึกว่าเขากึ๊ดว่า ป้อแม่ก็มีศีล แต่เฮา ถ้าเอาคำนวณว่า ถ้าป้อแม่มีศีล เอาปุคคลิกทานมาเป๋นประมาณ เอาสูตรเข้าไปก่ะ สูตรว่าป้อแม่เป๋นผู้มีศีล ครับ ก็ยังบ่เต้าคือตานแก่พระสงฆ์ แต่ว่าพระองค์ก็ตรัสไว้นะ ในปุคคลิกทาน 14 ประเภทเนี่ย ไม่ว่าปริยายใดๆ ทั้งสิ้น เปิ้นสรุปท้ายนะ พระองค์ตรัส บ่เต้ากับสังฆทานว่าเนี่ย สังฆทานคือตุ๊เจ้าตั้งแต่สี่รูป สี่รูปขึ้นไป และสังฆทานนี้บ่เจาะจงว่าเป๋นอริยสงฆ์หรือสมมุติสงฆ์นะ ครับ ขึ้นชื่อว่าสงฆ์อะ ตุ๊เจ้าอย่างก็ได้ขอโมทนาเฮาสี่ต๋นขึ้นไป และแม้แต่ว่า เถิงกับสร้อยศาสนาของพุทธเจ้า เถิงบ่มีคนตี้จะนุ่งเหลืองห่มเหลืองแล้ว ครับ มีภาพสัญลักษณ์เต้าอั้นอะ อ๋อ คือจะทำพิธีก็มานุ่งเหลืองห่มเหลืองเนี่ย มันมี พอ อะไรดีๆ พอเสร็จพิธีก็ละเนี่ย เอาสัญลักษณ์มาห้อยหู ว่าเป๋น ผ้าเหลือง เอาผ้าเหลืองว่าอั้น ตั๋วเก่าเป๋นตุ๊เจ้าเองอะ คนก็ยอมฮับกั๋นนะ ครับ ตานกับบุคคลตี้มีสัญลักษณ์แห่งสงฆ์ คือเอาผ้าเหลืองห้อยหูขนาดนั้นเนี่ย ก็ยังได้บุญอยู่ ยังชื่อว่าเป๋นสังฆทาน อ๋อ นี่ อันนี้วันนี้พวกเฮาทันสมัยแล้วเนาะ ครับ เฮาไปเปิดเขียนคำว่า ทักขิณาวิภังคสูตร จะมี เสิร์ชพอ ครับ นี่แก้กำนี้เถิงมีว่า บ่นับตุ๊หื้อนับผ้าเหลือง เนาะ บ่นับต่อเฟืองหื้อนับเม็ดข้าว ครับ คนโบราณเปิ้นว่า เถิงบอกว่า ชั่วช่างอะนะ ช่างชี ช่างชี ดี ดีช่างสงฆ์ เพราะนั้นเวลาเฮาหันฉากหน้า บางทีเฮาบ่ฮู้ บ่ฮู้จริง ครับ บางทีเฮา เปิ้นจะเลิกกว่านั้นอย่าง แม่น ด่วนสรุปไปใหญ่ๆ ด่วนสรุป เนาะ เพราะว่าสื่อออกตางวันนี่มัน ครับ เชิงลบนักกว่า ครับ อันตี้เฮามาอู้เพราะอาจ๋ารย์เอ่ยก่อน ครับ มันโยมถาม ครับ อ๋อ โยมถามมาเหมือนกั๋น เรื่องอันนี้ควรจะอู้ ควรจะแก้ เพราะว่าทุกวันนี้สื่อตี้ออกมาก็แนวโน้มไปตางนี้นักครับ ครับ แล้วเฮาก็บ่ใจ้ว่าเฮาจะทำอย่างอี้อย่างเดียวเองอะ เฮาก็ทำเป๋นหน้ากระดานเหมือนกั๋น ครับ อย่างผมก็เอาแม่มาเลี้ยงจ๋นต๋ายในวัด ก็ทำไป แล้วผมก็สร้างบุญคุณแม่เหมือนกั๋น ครับ ครับ โดยก๋านเอาไปฟังธรรมครูบา ครูบาดวงดี ครับ แล้วต๋อนสุดท้ายมาแม่ อันเปิ้นต๋ายไปแล้วเนาะ ครับ แม่ก็ได้กระดูกไปแล้วเองอะ ได้กระดูกไปแล้วก็ ครับ ก็คงกระเปิ้มอะ เปิ้มกระเปิ้ม ได้ทำ เฮาได้เอาแม่ไปหาครูบาอาจ๋ารย์ เปิ้นได้ปฏิบัติต๋ามครูบาอาจ๋ารย์ ครับ เพราะนั้นส่วนตี้ว่าโยมว่า เอ๊ะ มันก็ว่าเฮาไปละเลยไปเห่อทำบุญกับวัด โดยได้มองบ่ได้สงเคราะห์สังคม แม้แต่พระสงฆ์ ไปเข้าใจ๋อย่างนั้น ใช่ พระสงฆ์ส่วนมากก็ต้องกลับไปจ้วยสังคมเหมือนกั๋น ครับ โต้ษเป๋นต๋าเฮาเหมือนกั๋น เฮาบ่มีสื่อหื้อศรัทธาได้ ได้อู้กับศรัทธา ได้อู้กับศรัทธา อันนี้ดีแล้วลอ มีแล้วลอเนี่ย อันนี้ ก็ต้องอู้กั๋น โยมอย่างเงี้ย โยมตี้ว่าเนี่ย ต้องไปอยู่วัดสักวัน อย่างนายร้อยคนนั้น ครับ อย่างนายร้อยคนนั้นตี้ไปขับรถ แต่ก่อน หลวงพ่อ ผมเอาอ้ายมาบวชเนาะ ครับ อ้ายมาบวชตวย ก็มาเพื่อปรับปรุงนิสัยอะเนาะ ครับ เอาว่าเข้าสักวันเฮาก็เดินไปจะอยู่เหมือนเนาะ เนี่ยได้ ว่าอยู่บ่ได้แล้วหยัง ตึงวันนี่มาหันเฮาอีกว่ะ ตึงว่าตุ๊มาบวชแล้วสบาย โอ้ ตั้งแต่เมื่อคืนมานึกว่าตุ๊พักตุ๊ไปเหมาะเนี่ย เลย ครับ โอ้ เถิงบางอ้อกันว่านึกว่าตุ๊เจ้าสบาย มันบ่ใจ้ อีปิ๊กไปเป๋นคนบ้านก็อีกเหมือนกั๋น เลยออกไป ครับ ครับ เนาะ ไอ้อู้อย่างต่อ อาจจะตั้ง ครับ เดี๋ยวอู้ญาติโยมว่าอัน ถ้า 4 โมงก็ก้อยโทรมาเนาะ พอดีมีโทรศัพท์มาอยู่สามสี่สาย ก็กดวาง กดวาง ก็ต้องขออภัยตี้เสียมารยาทตี้จะต้อง เกือบจะ 4 โมงแล้วเนาะ ครับ ค้างแหม 20 นาทีก่อน อ๋อ ก่ำลัง 3 โมง 39 ค้างแหม 20 นาทีจะ 4 โมง พอดีมีคำถาม คำถามนี้ของแม่ทองอยู่ พอดีออกรายการไปแล้ว แต่ว่าแล้วเปิ้นก็โทรมาหลังไมค์ แม่ทองอยู่ถามว่า เฮาไปทำบุญตี้วัดเสร็จเรียบร้อย ของตี้เหลือจากก๋านตานก็เอากลับบ้าน ก็เฮาก็ตอบกั๋นไปในตั๋วนะ ตอบไปตั๋ว เปิ้นให้มา แต่ว่า มาลุน ครับ เปิ้นก็อยากจะฟังหื้อมันแน่นแหมหน่อยว่า มันเอาไปนักเหลือเก่าอะ มาสลุงเอาไปกระสอบ เออ มันเต็มหลังรถก็มี อ้าว แม่น ยังจะได้ลองอธิบาย มันจะเป๋นคนๆ ไปกะ มันจะเป๋นทั้งหมดเนาะ อ่ะ ผมยังนึกถึงป้ออุ๊ยแปงบ้านใต้ห้วยได้ ครับ ครับ เปิ้นมาจากก๋านย่างงานเนี่ย แม้แต่ข้าวตอนว่าบ่กิ๋น เตียวไปนะ ครับ แบกข้าวหมกไปเตียวปิ๊กบ้านไปกิ๋นข้าวบ้าน อ๋อ บ่ายมาแหม บ่ยอมกิ๋น บ่ยอมกิ๋น อย่าว่าของวัดเลย ครับ ป้ออุ๊ยแปงเปิ้นต๋ายไปแล้วเนาะ เปิ้นเกยถามว่าก่อว่าเปิ้นกึ๊ดจะใด เปิ้นถือ เปิ้นว่าเปิ้นถือคาถาเปิ้น อ๋อ เออ ถือคาถา เออ ถือสัจจะเปิ้น ถือสัจจะว่าบ่กิ๋นของวัดว่าเนาะ ครับ อย่างใดก็จ้างเต๊อะ ต้องปิ๊กไปกิ๋นบ้าน ครับ เปิ้นจะเลี้ยงโรงทานก็จ้าง ครับ ครับ ของตี้เป๋นสาธารณะเปิ้นก็บ่กิ๋นเนี่ยกะ ครับ คนเฒ่าเปิ้นก็ขลังเหมือนกั๋นนะ เปิ้น ครับ เปิ้นถือของเนาะ สัจจะ เปิ้นถือสัจจะ แล้วก็อีกอย่างนึ่งเฮาบอกว่าเป๋นความโลภของคนนะ เฮาต้องเข้าใจ๋ว่าพวกเฮาตังหลายอยู่ในขอบของโลกวัฏสงสาร ครับ โลภโกรธหลงมันต้องมีเองอะ ครับ เพราะฉะนั้นถ้าเฮาหันกิเลสคนเนี่ย ถ้าเฮามาใส่ใจ๋แล้ว เฮาจะหันแต่คนชั่วคนบ่ดี ใจ๋เฮาอีเศร้าหมองไว้ ครับ ต้องไปใส่ใจ๋เนาะ เอา คันจื้อว่าเฮาหลุดมือมันเป๋นบุญนะ อันนี้ผมว่ามันเป๋นก๋านสอนคนนั่นแหละ เพราะอย่างภาคใต้เนี่ย ประเพณีชิงเปรตเนี่ย เนาะ มัน ถ้าเฮามามองผ่อเอาไปผ่อ โอ้ ก็ยังต้องไปลู่กิ๋นกั๋นอย่างนี้เนี่ย มันเป๋นก๋านสอนคนนะ มันเป๋นก๋านสอนคนอย่างนึ่งว่า คนเฮาในสังคมมันบ่ทัดเทียมกั๋น แต่หื้อหันว่าวัดเนี่ยเป๋นตี้เฉลี่ยบุญพระอาจารย์ เป๋นตี้เฉลี่ยบุญจากคนตี้มี ในรูปแบบของก๋านมาหื้อสัพพีติโยแล้วก็เหมือนทิ้งละ แล้วส่วนเนี้ยหื้อได้เจือจานสังคม ตี้อย่างเฮาเนี่ย เฮาอยู่บ้านนอกเฮาฮู้พระอาจารย์ พออย่างศีลใหญ่ศีลหลวงเนี่ย ปี้น้องบนดอยเปิ้นมาละ เอารถมาซื้อ มาเปิ้นก็บ่ใจ้เอาบ่ดายกั๋นนะ บางที ครับ ปู๋จา 100 200 เป๋นกระสอบ กระสอบแล้วก็ปิ๊กไป ทีนี้เฮาเกยขึ้นไปดอยเนี่ย เฮาฮู้ เขาก็เอาไปเลี้ยงลูกเลี้ยงหลาน มันมีก้าครับผม มันมีก้า แม้แต่น้ำพุเหลืองสักแก่นนึ่งนะ มันมีก้าสำหรับเปิ้น ขนมห่อนึ่งมีก้าสำหรับเปิ้น ก็แบ่งปันกั๋นไป ถ้าว่าเฮาเจือจานไปนะ เฮากึ๊ดเถิงตั๋วนี้ เฮามีความสุขแล้วว่า โอ้ เนี่ย มันเป๋นก๋านเฉลี่ยจากคนตี้ ครับ มีนักไปหาคนตี้มีน้อยในโลกของก๋านทำบุญ จะไปกึ๊ดเป๋นตั๋วเงินหมดอะ ครับ โอ้ จะต้องปู๋จากู่อย่าง โอ้ นั่นมัน ผมเอาความกึ๊ดมาจบ เนาะ นั้นเถิงมีสี่อย่างเนี่ย จุดมุ่งหมายของก๋านตานตี้เฮาบอกวันก่อนเนาะ ครับ สูงสุดคือปริจาคะ ครับ อันนั้นสูงสุดละ คือก๋านขัดเกลา ทำบุญด้วยก๋านขัดเกลา รองมาคือปฏิการะ ตานเพื่อระลึกเถิงคุณป้อแม่ครูบาอาจ๋ารย์ ครับ รองลงมาแต่ว่าเฮาสงเคราะห์คนหมู่หลาย คนหมู่หลาย และอันสุดท้ายคืออนุเคราะห์แก่คนตี้ต่ำกว่า ครับ หื้อทุนก๋านศึกษากั๋น หื้อของ หื้อหยังกั๋นไปกั๋น เพราะฉะนั้นทุกอย่างเข้ามารวมตี้ตาน ถ้าเอาแป๋งใจ๋หื้อถูกอะ มันผ่านก๋านตานเนี่ยนะครับ ครับ ตานขั้นแรกคือมัจฉริยะ คือความขี้จี้ ครับ ความหันแก่ตั๋ว ครับ อันนี้สำคัญตี้สุด มันยกใจ๋เฮาได้นักน้อยเต้าใดอะกะ โอ้ จิตตี้กึ๊ดจะให้สูงกว่าจิตตี้กึ๊ดจะเอา นี่ อันนี้สูงจริงๆ ครับ ผู้ให้ย่อมเป๋นตี้รัก นะ ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา อันนี้ผมจ๋ำครูบาอาจ๋ารย์เปิ้นบอกเอง ให้มาเป๋นตุ๊หลวง ครูบาเปิ้นบอกละ หลวงปู่อินทร์วัดฝรั่งบอกว่า ต้องสละ ต้อง ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา มันก็จ๋ำเต้าบ่าเดี่ยว ต้องหื้อก่อน แล้วจะ ครับ ตะกี้ตะไปอ่านกำของครูบาอาจ๋ารย์วัดเนี่ย เปิ้นอ่าน ไปอ่านปะ ครับ เปิ้นแป๋งบทสวด เปิ้นว่า แล้วก็เป๋นหนี้เสี้ยง เป๋นหนี้อะ ติดหนี้เป๋นล้านป๋าย โอ้ แล้วเนี่ยใด เอ๊ะ อย่างใดก็ปรึกษากรรมการ อย่างใด เฮาออกเหรียญบ่อะ เหรียญหลวง ออกเหรียญ ออกเหรียญหลวงปู่ของเปิ้นมีเนาะ ครับ เขาก็ออกเหรียญมา ก้าเหรียญก้าอย่างมันมีหลายรายการเนาะ ครับ ติดหนี้ไปแหม 330,000 อัน เพิ่มเข้าไป เพิ่มไปแหมละ เอา เพราะอันนี้เฮาจำหน่ายเหรียญแน่นะ มันเป๋นหนี้ช่างหมดละเนี่ย ครับ เฮาก็ต้องเอาดารานักร้องมา ต๋อนนั้นคริสติน่า อากิระมันดังมานะ เอามาปรากฏตั๋ว มาปรากฏตั๋วเสี้ยง 200,000 นั่น บวกเข้าไปแหม บอกเก็บตังค์ได้แสน ปุ๊ดตื้นแหมแสนละ เออ เอ๊ะ แล้วเปิ้นเป๋นครูบาอาจ๋ารย์ เปิ้น ครับ เปิ้นก็นึกได้ว่า บุญเฮาจะหมด เปิ้นว่าเนาะ เปิ้นว่าบุญเฮาจะหมด เนี่ยอย่างใดว่าถึงบ่ขึ้นสักอย่าง ติดหนี้ ครับ ติดสิน ทำอย่างมันบ่ขึ้น ครับ เพราะว่าเฮาต้องทำสังฆทานเนาะ ต้องตาน ว่าต้องตาน ครับ เปิ้นบ่จ้างอย่างใดต๋าม เปิ้นก็ติดหนี้ติดสินนะเนาะ เปิ้นก็เจียดตางค์ของเปิ้นเอาไปทำบุญสังฆตานกับลูกวัดของเก่านั่นเนาะ อ๋อ นิมนต์มาห้าต๋น ครับ ผมจะทำบุญเนี่ย ตั้งแต่นั้นมาเปิ้นว่าเปิ้นก็บ่เกยขาด ทำสังฆทานทุกเดือน ใหญ่ขึ้นไปติ๊กๆ ครับ เดี๋ยวนี้หนี้สินอย่างปลดหมดเลย มาโดยอัตโนมัติของมัน มาก็ต้องแบบต้องหาอุบายหาสตางค์แล้ว จู่ๆ ก็มีคนมาตานมาอย่าง ครับ อันนี้ตุ๊เจ้าเขาสำคัญเหมือนกั๋นนะ อย่างตี้บอก ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมาเนี่ย เหมือนน้ำเนาะ ต้องถ่ายเท ต้อง ครับ อันนี้เป๋นกำหลวงปู่ ครับ นั่นแล้วอาจ๋ารย์เจื้ออย่างอี้ก่อ ตองผ่อว่า โอ้ อันผมว่าละ แต่ว่าผมก็ทำของผมเหมือนกั๋น บ่ทำจะได้ปริวาสแต่ละปี๋พระเป๋น 700-800 เนาะ เออ แต่วัดต๋ามแวดๆ นี่ผมก็ทำนะ ครับ เอาสุมา แต่ว่าเดี๋ยวว่า แต่ผมเป๋นเรื่อง ผมบ่ใจ้ว่านึกติดบุญเนาะ ผมนึกเป๋นจาคานุสติของผมนะ ครับ ผมนึกว่าได้ตานวัดนั้นวัดนั้นว่า ก็ม่วนใจ๋ มันม่วนอะ มีความสุข มีความสุข นั่น ตางโน้นบอกว่า โห ไปฮ่วมศรัทธาเก้าห้องมันเนาะ ครับ ฟังเขาป้อมเขาก็ไปฮ่วมพระธาตุเปิ้น ตานทราย ตานหิน ตานดินกี้ แล้วก็แป๋งฮ่วม ผมได้แป๋งจ้วยอาจ๋ารย์แล้วหรอก อันนั้นฮับได้น้อยๆ ก็เป๋นอย่าง ครับ ปากตางเจริญก็มาปิดทองจ้วยนะ ปิดทองกับก๋ำแปงธาตุ ครับ แล้วก็ผมขึ้นไปเหนือแหมหน่อย ฮะ ได้ขึ้นไปเหนือแหมหน่อยอยู่ ครับ อันดอยจื้นก็ไปแป๋งก๋ำแปง อ๋อ แล้วก็อันอย่างก็อันทุ่งท้อก็ไปฮับหินฮับทราย จังละลำ ครับ สร้างพระธาตุ อาจ๋ารย์จิรเดชก็หินทราย แล้วก็อันอย่างก็ฝรั่งเปิ้นแป๋งบทสวดก็เอาหิน ครับ เอาทรายลำนึ่ง ดอยตุ๊โกก็ไปแป๋งพระธาตุจ้วยเปิ้น ครับ ก็ไปอะ ก็ผม สะสมไป สะสม เล็กๆ น้อยๆ บ่ใจ้ว่านักหนานะ ครับ บางทีเฮาไปกึ๊ดคนเดียวหรอก เฮาไปหาเฮากึ๊ดคนเดียว บุญมันเกิดขึ้นเอง เพราะว่า เอ๊ะ ตุ๊เจ้าเฮาเวลาเฮาจะสัพพีติโย เฮาจะสั่งสม มันจะไม่ยอม บุญมันจะหมด อย่างผมไปอ่านบาทตะกี้เนาะ ครับ ถ้าบุญหมดนี่มัน ผมได้ยินของอาจ๋ารย์มหาประสาน เพราะว่าบุญมี มีทุกอย่าง ครับ บุญหมด หมดทุกอย่าง แน่นอน ผมเลย อันนี้แน่นอน ผมว่า โอ้ กำนี้ควรจะท่องไว้เนาะ ครับ ถ้าบุญมีมันถึงมาเองเนาะ ครับ มันกำไว้ อาจ๋ารย์ประสานเนี่ยเปิ้นสร้างวัดแล้วเปิ้นปฏิบัติวันค่ำวันค่ำ ครับ เปิ้นจื้อละ อยู่รัฐจอร์เจีย เป๋นวัดตี้งาม ผมก็เกยไปหันนะ แต่ปะหน้าต้านอาจ๋ารย์นี่หลายเตื้อ อเมริกา ฮะ แล้วก็จู่ๆ เศรษฐีจาวอินโดนีเซีย ครับ อ๋อ มาสร้างศาลาขนาดใหญ่อะ ครับ เสียประมาณ 500-600 ล้าน จู่ๆ ก็มาสร้างเนี่ย ครับ แล้วเปิ้น อันนั้นอาจ๋ารย์เปิ้นได้อู้ได้เต็มปากเต็มกำว่า เปิ้นปฏิบัติเก่งเนาะ ครับ ครับ เพราะว่าถ้าบุญมีมันมีทุกอย่างประมาณเนาะ ถึงเวลามันจะมา ห้ามตึงบ่ได้ ถ้าบุญหมดมันหมดทุกอย่างเลย หมดเลยก็หมดบุญอะ เออ มันหมดทุกอย่าง อย่างหลวงพ่อเนี่ยตี้ได้อ่านหมดอะ เปิ้นเริ่มต้นจากทำสังฆทานน้อยๆ ตุ๊เจ้าห้าตั๋วในวัดของเปิ้นน่ะ ครับ แต่ต๋อนหลังเปิ้นเพิ่มขึ้น ตั้งนั้นมาก็บ่ยั้งเลย ครับ ทุกเดือนเนี่ยมัน อย่างน้อยก็ได้ความสุขใจ๋ ครับ เนาะ เวลาเฮาทำบุญ ใช่ มันถ้ายังบ่ถึงเวลาก็ต้องฮู้จักรอคอย เอาความสุขใจ๋เป๋นตั๋วเลี้ยงก่อน ครับ จะไปฟั่งว่าจะต้องหวังอย่างนั้นอย่างนี้เตื้อ เอาความสุขใจ๋ รอเนาะ บ่ได้จะถูกหวย นะ ทำบุญแต่ไหนอะ คือ เออ แต่บางทีเฮาต้องเข้าใจ๋กิเลสคนเหมือนกั๋นนะ เฮาฟัง เฮาทำก็ต้องหวังเหมือนกั๋นเนี่ย ต้องหวังกั๋น เออ เออ อันนี้ผมถึงบอกตลอด บางคนว่าทำนี่ตึงบ่หวังหยัง จะไปว่าอันมันบ่ฮู้ตรง ก็มีน้อยๆ อย่างน้อยต้องหวังความสุขอะ ตี้เฮาได้หื้อ ตี้เฮาได้ทำ ครับ อัน ถ้าบ่หวังอย่างเลยคือพระอริยเจ้าตังหลาย อันนั้นมีแล้ว เปิ้นทำเพื่อขัดเกลาอย่างเดียว แล้วบางคนถ้าโยม โอ้โห เนี่ยตึงบ่หวังหยัง โอ้ อันนี้อู้ปากบ่ตรง บ่ใจ้ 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 คุณว่าบ่ถูกแล้ว เขาอย่าขัดแย้งนะนี่ บ่ใจ้ บ่หวังจะได้ อย่างน้อยก็ความ โพธิสัตว์ยังหวัง แม่น เปิ้นปรารถนาไว้ เพราะฉะนั้นโยมเน่อ บางทีตี้ฟังรายการนะ บ่ต้องไปอู้เลย บอกว่าข้าเจ้าทำบ่หวังหยัง เนี่ยนะ ถ้าบ่ได้ก็ สมหวังหน้าก็ปิ๊กออกนอกวัดไป หาพ่อค้าหวยซื้อทันที อาจ๋ารย์อ่านชาดกมั้ยก่อ ครับ ทำอย่างแบบบางทีแลกด้วยชีวิตนะ สุดท้ายโพธิสัตว์เจ้าบอกว่า ทำครั้งนี้บ่เพื่อไว้หยัง เพื่อหวังโพธิญาณ เพื่อจะรื้อสัตว์ขนสัตว์ออกจากโลกวัฏสงสาร ครับ เนี่ยกำสรุปท้ายของโพธิสัตว์เจ้า ผู้ตี้จะเป๋นพุทธเจ้า ครับ ครับ ยอมสละชีวิต แม้แต่ชีวิต ครับ เพื่อคนอื่น เพื่อโพธิญาณมัน ครับ โพธิญาณนี่หยัง เพื่อจะรื้อสัตว์ขนสัตว์ออกจากโลกวัฏสงสาร กำเนี่ย เป๋นกำของโพธิสัตว์ทุกเจ้นทุกชาติ ครับ ก็นี้ยังกะถามว่าอย่างกรณีเฮาต๋ามรอยพุทธเจ้าเนาะ ครับ อาก๋านเข้ามาบวชของเฮานะ บางทีอ้างหลักป้อแม่เองก็ บางคนลูกหลานก็บ่ใจ้หลายนะ ยอมเสียสละ เอาลูกไปบวชก็ได้ ครับ เนาะ ป้อแม่ก็ต้องยอมอยู่ต๋ามประสาของเปิ้น แต่ว่าคือว่าก๋านเสียสละอย่างใหญ่หลวง เอาลูกหลานเข้ามาสู่พุทธศาสนา ยิ่งใหญ่ มันจะได้ประโยชน์มากมายมหาศาล ครับ แต่ถ้าคนมองปิ้น โอ้ นี่มันแบบ นะ แอบแฝงสังคมอะ บ่ชอบหากิ๋นอะ มองตังมุมมัน บางคนพ่อมันก็มีเหมือนกั๋นหรอก กาฝาก กาฝาก มองพระตุ๊พระเป๋นกาฝาก ศรัทธาว่าตี๋นดีมือดียังบ่ไปเซาะหากิ๋นเนี่ย เนี่ยก๋ายเป๋น มันเป๋นอคติ อคติ มันเริ่มต้นในใจ๋เขา แล้วก็มันไป มันก็ไปถูกกับกิเลสแหมคนแหมบางกลุ่ม มันก็เลยโหมลง กลุ่มเดี๋ยวนี้ตี้ว่าบ่มีศาสนา ศาสนาคือคริสต์ประมาณนั้น ตี้บ่ยอมมี สุมายกตั๋วอย่างนั้นเนาะ ครับ ครูบาเปงพร้อมได้ ครูบาเปงนี่เป๋นตุ๊เจ้าเนาะ ครับ ครับ แล้วก็แม่เปิ้นก็เป๋น วัดไหน วัดไหน วัดหนองเหียง อ๋อ เหียงกองงาม อ๋อ เมินแล้วเนาะ เมินละ ป่าเหียงกองงาม ป่าเหียงกองงาม ครับ แล้วก็ ป่าซางละปูน แล้วก็เอาภรรยามาบวชเป๋นแม่ชี อ๋อ ลูกตั๋วเก่าสามคน คนตี้นึ่งคือครูบาวัดน้ำบ่อหลวง อ๋อ ครับ คนตี้สอง วัดป่อเปงนี่ คนตี้สองคือครูบาวัดพระบาทตากผ้า นะ ครับ คนตี้สามคือครูบาคัมภีระดอยน้อยเนี่ย เอาลูกบ่าวบวชหมด ตั๋วเก่าก็บวช ครับ ครอบครัวหรือครอบครัว บวชหมด บวชหมดห้าคน ถ้าคนมองตางบ่ค่อยดีก็อย่าว่า แล้วครูบา พอเปิ้นได้เป๋นครูบาอาจ๋ารย์นะ เป๋นตี้เปิ้งของคนตึงเมือง ตึงเมืองเลยนะ ใก่ยกย่อง ครับ บ่ใจ้ธรรมดาตึงเมือง ครับ แล้วถูกยกย่องว่าเนี่ยยอมเสียสละ เป๋นตี้ยอมฮับหมด แล้วมีใผพ่อง ตี้จะเสียสละได้เต้าอั้น ขนาดนั้น ลูกบ่าวตึงสามคนเนี่ย ครับ นะ ตันตี้ก็ได้กิ๋นแฮงอะเนาะ เป๋น แล้วคน นายร้อย คนเฮาทุกวันนี้อย่างนึ่ง เฮาอู้ยาวก็ยาวเนาะว่า ครับ บุคลากรเฮาขาดในศาสนา เขียมนะ มันขาด มันเขียม ครับ แล้วถามว่าเฮาเกยอู้อยู่เสมอว่า เอ้า วันนี้ อีแม่มีลูกกี่คน มีสองคนเนี่ยเนาะ อันนึ่งดี อันนึ่งก็ลึกได้ลึกว่า ถ้าตุ๊เจ้าขอหื้อต๋นคนไหน ใค่ได้ต๋นนี่นะ อันนั้นจะไปเฮียนหมอแล้ว อันนึ่งก็ปะโต้ก็เข้าคอกออกคอกอะนะ ลึก จะหื้อคนใดอะเนาะ เนี่ยได้ดีอะ ปวดไอ้ปุ้นน่ะไง ตั๋วกะลิงกะลาดจะหื้อตุ๊เจ้าอะ แล้วตุ๊ลุงเขาอะนะ เต็กมาแต๊ๆ เลย เน้นแต๊ๆ เลย เนี่ย เนาะ คนเฮาก็ย่อมมีความหันแก่ตั๋วอยู่ แต่ว่าจะศรัทธาอย่างใด ตี้จริงมันอย่างสมมุติว่า บ้านนึ่งบางทีอย่างเฮาไปเตสน์ธรรมสัญจร จั้งถามเปิ้นว่าอย่างงานเข้ากรรมเนี่ยมันเตสน์ได้ดี แม่น ถามว่าบ้านนี้มีกี่หลังคาก่อน ถ้ามี 300 หลังคา แล้วก็คนตี้บวชอยู่วัดนี้มีกี่ต๋น แสดงว่าถ้ามีนี่เสียเอกราชอะ เอกราช ตึง 300 หลังคาน่ะ มันมี ลูกหลานมาบวช มันมี แล้วถามมันก็ อ่ะ หล่อนจะจบปี ป.6 ปี๋นี้มีกี่คน หล่อน ปัจจัยอ่ะ แล้วจะบวชกี่คน จะบวชกี่คน บ่ยกมือสักคน เออ มันฮู้กั๋นเนาะ ข้างนอกก็ฮู้กั๋น ตังในก็คนก็บ่มี บุคลากรน่ะ เยี่ยม ร่อยหรอไปติ๊ก ถ้ามองต่างมุมผมว่าโตตุ๊ลุงน่ะกะ เหตุใดบ่เถิงเจริญสัมพันธไมตรีกับจาวบ้าน นั่น คุณค่าของวัด มีส่วนเหมือนกั๋น ฝีปากตุ๊เจ้ามีไหน มันล่นตะโกนเปิ้นบ่ตันเนี่ย เทคโนโลยี เออ เนาะ เอาแม่ไปหาเพลงกั๋นหน่อยก่ะ เออ ผีปู่ย่าก่ะ ครับ ร่วมตัน ครับ เอา เดี๋ยวจะล้ำอังคุระเทพบุตร จะเชื่อมโยงอย่างใดครับ ตี้อาจ๋ารย์ได้อู้เป๋นเบื้องต้นตะกี้ ก่อนจะฮับสายในเวลา 4 โมง เทพบุตร ลืมไปแล้ว แปะตะวา ครับ อ๋อ แปะตะวา ตี้ว่าเรื่องเนี่ย โยงกับเรื่องเนื้อนาบุญนี่เหมือนกั๋น ครับ ครับ ว่าในพรรษาตี้ 7 เฮาอู้กั๋นเรื่องตักบาตรเทโว ตักบาตรเทโว ออกพรรษาอย่างเนี้ยก่ะ ครับ พอพุทธองค์ไปจ๋ำพรรษาอยู่ตี้ดาวดึงส์สวรรค์น่ะ ขึ้นไปใหม่ๆ จากเมือง จากตี้เนินดินตี้ต๋อนนั้นเป๋นต้นมะม่วงไงเนาะ ครับ เหาะขึ้นไปสามก้าวอะ ก้าวตี้นึ่งอะ อันเหยียบเขาอันพระสุเมรุ ก้าวตี้สองก็เถิงอันจั๊นจาตุม จั๊นตี้สาม ก้าวตี้สามก็เถิงดาวดึงส์สวรรค์ ครับ แล้วตี้อยู่ของพระองค์ไปจ๋ำพรรษาอยู่สามตี้ ครับ นั่งตี้บัณฑุกัมพลศิลาอาสน์แต้นนั่งของพระอินทร์ ครับ ใผบ่กล้านั่งนะ ตี้ตั้งของพระอินทร์ พระอินทร์สละเลยเนาะ สละหื้อนั่ง อ๋อ แล้วตี้ศาลาสุธรรมา แล้วตี้ต้นใต้ต้นปาริชาติ พระองค์จะเวียนไปเวียนมาแถวนั้น อ๋อ สามตี้น่ะ ในนี้พระองค์ก็ไปใหม่ๆ ครับ ไปนั่งตี้นั่งของพระอินทร์ พระอินทร์มอบหื้อเนาะ พระองค์พอไปนั่งแล้ว อินทกะเทพบุตรกับอังคุระเทพบุตรเปิ้นเป๋นเตวดาอยู่ตี้ดาวดึงส์พอดี ครับ เข้ามาเฝ้าก่อนนะ พระองค์มาแล้วเนาะ ครับ มาเข้าเตวดาผู้เล็กผู้น้อยเนาะ ครับ ท่านผู้ใหญ่ตังหลายยังบ่มาเตื้อ มาเตื้อ เพราะว่าเปิ้นอยู่ใก้หั้นน่ะ ครับ อินทกะก็นั่งแทบพระบาทข้างขวา อังคุระเทพบุตรก็นั่งพระบาทข้างซ้าย ครับ พอนั่งได้สักกำนะ นั่งเฝ้าผู้ใดสัก หมู่เตวดาผู้หลักผู้ใหญ่มาละ ครับ พระอินทร์พระพรหม เตวดาผู้มีฤทธา แสงเปล่งปลั่ง ก็เตวดาตี้เป๋นพระอริยเจ้าก็มีเนาะ ครับ พอเปิ้นมาฟังธรรมของพระพุทธเจ้าทุกเที่ยงคืนมาฟัง ครับ ได้สำเร็จธรรมกั๋นเป๋นหมู่ๆ เป๋นโกดๆ นะ ครับ ว่านะ พอมาเฝ้าพระองค์อ่ะ อินทกะบอกว่า อังคุระ เอ๊ะ ผู้หลักผู้ใหญ่มา มันตี้นั่งนี่เฮาบ่ประสมแล้วเนาะเนี่ย ขยับแหละ ขยับอะ ขดทอดแทดทอดแทด ไปปุ้นไป ถอย ปุ้น ถอย ไป ถอย ขอบสวรรค์บ่ โอ้ แล้วอินทกะก็บอกว่า เฮาก็เป๋นเตวดาผู้ใหญ่หนีไผ ถอยหยัง มันใหญ่มาแต่ไหน เฮาก็ใหญ่เหมือนกั๋นเนาะ ก็นั่งแทบพระบาทของพระพุทธเจ้าข้างขวาอยู่หั้นน่ะ พระองค์มีความประสงค์อยากหื้อเตวดาอินทร์พรหมตังหลายฮู้เรื่องเนื้อนาบุญเนี่ยก่ะ ครับ ว่าเนื้อนาบุญ ก่อน ยิ่งใหญ่ปานใด ครับ ก็ถาม อันนี้สุมาเน่อ พระสูตรเปิ้นว่ามันอย่างนั้น อันนี้ ครับ อู้ต๋ามภาษาชาวบ้านเฮาเนาะ ครับ แม่มาละ เข้าใจ๋ง่ายๆ แม่มาละ ครับ ว่าอังคุระเทพบุตรเหตุใดเถิงหนีเฮาตถาคตไปขอบสวรรค์ปู๊นเนี่ย ไปเนี่ยอย่างปู๊น นะ ยังมาอยู่ แล้วก็เทวดาเปิ้นแข่งกั๋นด้วยรัศมีสีแสง ครับ เอาง่ายๆ อย่างบ้านเฮาก็นายพลนายพันมาอะ ท่านแม่ทัพมา เออ อยู่ตี้ดาวกับมงกุฎ แล้วก็พลทหารไม่อยู่ได้วะ แล้วก็บ่ได้อะ คดแทดแทดแทดไปกะ เออ นั่นกะ มัน เอาง่ายๆ อย่างพระเจ้าอยู่หัวมา ครับ มาตี้อัน ตี้พระราชทานเพลิงศพของครูบาวัดพระบาทตากผ้าเนาะ ครับ ปู๊นน่ะ พวกเฮาตังหลายอยู่หลังปู๊นน่ะ ครับ ใน บ่ ในว่า ครับ แม้แต่ตุ๊เจ้าเหมือนกั๋นนะ เออ ต้อง อย่าว่าเจ้าบ้าน เออ ต้องหลบ ต้อง ครับ ตุ๊ลุงอย่าไปเตียววันนั้นเลยเนาะ อันนี้ขนาดผู้มีมเหสัก คือมี เป๋นผู้มีฤทธิ์อันใหญ่ในเมืองมนุษย์เนาะ ครับ ครับ พวกเฮาตังหลาย สมมุติเทพ เออ สมมุติเทพ แล้วอันนี้ระดับพระพุทธเจ้าอะขนาดไหนอะ ครับ เนาะ เตวดาอินทร์พรหมนับถือหมดอะ ครับ เพราะนั้น อังคุระเทพบุตรก็ถอยไป ถอยไป ปู๊นไปอยู่ขอบสวรรค์ปู๊น อ๋อ พระองค์ก็เอิ้นใส่ละ เออ ถอยไปหยังนี่เนาะ ไปหยัง ไปหยังปู๊นนี่ สุมาเต๊อะ บ่ใจ้ พระองค์เอิ้น พระองค์ว่าอย่างใดก็ได้ยินกั๋นหมดมัน ครับ อันอังคุระเทพบอกว่า ข้าพระพุทธเจ้าเนี่ยสร้างบุญมาน้อย อ๋อ ได้เป๋นเทวดาผู้มีศักดิ์อันน้อย รัศมีก๋ายก็น้อย รัศมีก๋ายก็น้อย เทวดาผู้หลักผู้ใหญ่มากลบหมด อยู่บ่ได้ ว่างั้นน่ะ ครับ แล้วพระองค์ก็ว่า เธอสร้างบุญด้วยหยังมา ว่าสร้างบุญมาน้อย อังคุระเทพบุตรก็ว่า เมื่อเปิ้นเป๋นยังคนน่ะ ครับ เปิ้นเกิดมาก็เป๋นลูกเศรษฐีเลย ครับ ยุคนั้นนะ ยุคตี้เปิ้นอยู่นะ อายุคนอยู่20,000 เอ้ย 40,000 ปี๋ โอ้ พออายุ20,000 ปี๋เนี่ย ได้เกิ่งอายุเนี่ย ป้อแม่เปิ้นต๋าย เปิ้นก็เอาสมบัติหื้อ ครับ ตั๋วเก่าก็สร้างโฮงทาน ยาวอยู่อัน12 โยชน์ โยชน์นึ่ง16 กิโล โอ้ 192 กิโล เมืองอิงเมืองตากวะ โอ้ ครับ ปะโธ่ โฮงทานของอังคุระเทพบุตรนี่นะ ทำทุกวันจ๋นต๋ายอายุ40,000 ปี๋ ครับ มันยิ่งกว่ากรมประชาสงเคราะห์ทั้งกรมอะเนาะ ต๋ายไปได้เป๋นเทวดาผู้น้อย เนาะ เพราะว่าสงเคราะห์กับคนบ่มีศีล นั่น บ่ได้ทำกับพระสงฆ์ บ่ได้ทำกับพระพุทธเจ้า ยุคนั้นมันมี เกิด มันมีศาสนา มันเว้นว่างเนาะ มันเว้นว่างศาสนา เกิดบ่จับ เป๋นสูญญกัป บ่มีศาสนา แม้กระทั่งตานเป๋นใดก็จ้าง บ่มีเนื้อนาบุญ ครับ นั่น แล้วพระองค์หันมาตังอิทธกะเทพบุตรตี้นั่งแทบพระบาทพระองค์ว่า เนี่ย ยายเธอเถิงนั่งอยู่นี่ บัดนี้เทวดาผู้ใหญ่ ผู้หลักผู้ใหญ่ อินทร์พรหมมันมากั๋นเป๋นหมู่ ก็ข้าพระพุทธเจ้าก็เทวดาผู้ใหญ่หรอก ครับ เออ บัดนี้ และ เทวดาอย่าง เป๋นเทวดาผู้ใหญ่ได้อย่างใด มีบุพกรรม ข้าพเจ้าเกิดเป๋นเมือง คนในเมืองมนุษย์เนี่ย เป๋นตุ๊กตา ครับ ไปขอทานตึงวันตึงวัน แม้แต่กิ๋นก็ยังอดข้าวกิ๋นมื้อนะ ครับ อดมื้อกิ๋นมื้อ พอดีพระอนุรุทธะว่าน่ะ นั่น เปิ้นมากุมบาตร ลูกศิษย์พุทธเจ้า ลูกศิษย์พระอนุรุทธะตี้เนี่ยกะ ครับ ครับ อันตี้เป๋นเจ้าชายตึงหมดตี้มาบวช ครับ มาบวช เจ้าชายเทวทัต เจ้าชายอนุรุทธะ นี่แสดงว่าเกิดในยุคของพุทธเจ้าองค์เนี้ย เออ เนี่ย สมณโคดมเนี่ยเนาะ เปิ้นไปเป๋นเทวบุตรบ่เมิน ครับ ใส่บาตรทัพพีนึ่งก็นึกเถิงบุญเก่าๆ ตี้ได้ใส่บาตรพระอรหันตาเจ้าทัพพีนึ่งเนี่ย ครับ อ๋อ เข้าทัพพีเดียวเนี่ย เข้าทัพพีเดียว นั่น พอละโลกนี้ไปแล้วก็เป๋นเทวดาผู้ใหญ่ตี้ ใหญ่อะ เป๋นเทวดาผู้ใหญ่อยู่ตี้ดาวดึงส์สวรรค์ ครับ ตุ๊กข์ยากได้ใส่เข้าทัพพีเดียว โดยใจ๋ศรัทธาในคุณแก้วสามประก๋าน เหมือนนางอะ อย่างตี้ตานไหว้ดอกบวบห้าดอกน่ะเนาะ ตี้เฮาเล่าไว้แล้วนะ เล่าวันก่อน อันนี้พวกเฮาตังหลายก็กึ๊ดว่า20,000 ปี๋นะ ครับ กรมประชาสงเคราะห์อายุมันกี่ปี๋ แต่มันสงเคราะห์คนเถิงกับสร้างโฮงทาน มกอี้กับเจียงใหม่เมืองตาก ครับ ปู๊นว่ะ 192 กิโล ครับ โฮงทานน่ะ ครับ ทำเอา20,000 ปี๋คูณเข้าไปแล้ว อันนี้เฮาไปเชื่อมโยงกับตี้ว่าหื้อตาน กับทักขิณาวิภังคสูตรนะ เทียบเนี่ย ว่า บ่ ครับ บ่ได้ตานกับเนื้อนาบุญ เออ บ่ได้ตาน มันเกี่ยวกับเนื้อนาบุญ เนี่ย บางคนถามว่า เฮาเนี่ยทำบุญยังได้บุญนัก อันเนี้ยมัน เฮาบุญนักบุญน้อยนี่มันสำคัญหรอ ครับ ถ้าต๋อนตี้เฮาได้สำเร็จธรรมของพระพุทธเจ้าจาติสุดท้ายเนี่ย เวลามีบุญนักบุญน้อยแล้วมันมีขีปาภิญญา ครับ บ่ต้องทำเพียรอย่างนักอะ ถ้าบุญมีมานัก บุญหนุนไปเลย มัคคายานก็ตัดเลยอะ ปิ๊งขึ้นมาเลยนะ อย่างนางวิสาขาเกิดมาก็สบาย ครับ ปู่นี่เป๋นเศรษฐีตี้รวยอันดับนึ่งของอินเดียยุคนั้นอะ เมณฑกาเศรษฐี ครับ ครับ รวยตี้สุดบ่มีใผเต้าอะ ถ้ารองจากโชติกาเศรษฐีตี้ว่าเปิ้นมีขุมทรัพย์ หรือ ครับ รองจากโพธิสัตว์อะนะ นอกนั้นบ่มีใผเต้าละ ครับ แสดงว่าอดีตชาติของเปิ้นก็ อ๋อ สร้างอธิษฐานมาแล้ว นะ ว่าขอได้ เต็มตี้แล้ว ขอชาติสุดท้ายว่ายังบ่ได้ทำความเพียรหยัง ครับ หันป้ออุ๊ยแม่อุ๊ย หันป้อหันแม่ใส่ข้าวบาตร ฟังธรรมโดยป้อโดยแม่โดยป้ออุ๊ยนั่นน่ะ 7 ขวบก็ได้แล้ว นั่น เออ อ๋อ มันต้องสั่งสมตวย เนี่ยอย่างต้องไปเกิดในตระกูลนั้น น่ะ เพราะว่าหยัง เพราะว่าเปิ้นสร้างบุญมานัก ครับ มีขิปปะภิญญา เฮาเทียบความเป๋นอยู่ของคนในยุคปัจจุบันนี่ก็ได้ครับ มันแตกต่างกั๋นเนาะ บางคนก็บ่ต้องทำมาหากิ๋น เกิดมาเปิ้นว่าคาบช้อนเงินช้อนทองมา จับเลย เออ บางคนก็ตุ๊กแต๊ตุ๊กว่า เกิดมาจับเลย เนาะ กว่าจะได้กิ๋นแต่ละคาบแต่ละมื้อ ผมฮู้จักโยมคนนึ่ง เป๋นเจ้าของหมู่บ้านอินทรชิตชัยเนาะ ตี้ดอยสะเก็ด ครับ เปิ้นมีครอบมีครัวแล้วมีลูกอะ เออ เปิ้นก็บอกว่า เอ๊ะ ไปขอเป๋นลูกบุญธรรมดีกว่า อัน เจ้าของหมู่บ้าน หมู่บ้านมัน 500-600 หลังเนาะ เอ๊ะ ก็ว่าคนธรรมดาก็ลูกหลายโพดๆ นะ ก็เปิ้นมีเงินมีทองระดับนั้นก็ คนมันอย่ามาเกิดเปิ้นเองอะ เปิ้นก็ตรวจร่างก๋ายมันก็บ่ใจ้บกพร่องหยังนะ ครับ ก็มันมีคนมาเกิดอะ เนี่ย ถ้าวัยหนุ่มหน่อย เดี๋ยวนี้เปิ้นเฒ่าแล้วเนาะ ครับ ก็มีอายุแล้ว ถ้าวัยหนุ่มหน่อย ถ้ามันมีต๋ำรา ไปถามต๋ำรานางวิสาขาเนี่ยก็ นางวิสาขาเกิดอัน อะหยังก็ แต่งงานมาจ้านเมินก็มีลูกนะ มี ก็ไปตรวจหมอเปิ้นก็เก่งเหมือนกั๋นนะ ยุคนั้นนะ เนาะ จะธรรมดานะ เปิ้นก็ตรวจว่ามันร่างก๋ายสมบูรณ์อย่างแข็งแรงตึงผัวตึงเมีย แต่มีลูก อ้าว ครับ ก็คนอินเดียถือเหมือนกั๋นนะ ถ้าแต่งงานเข้าไปในตระกูลของผัวแล้วมีลูกหื้อผัว มันบอกว่าเป๋นกาลีของบ้านเลย กาลกิณีเหมือนกั๋นนะ เฒ่ากังวลเหมือนกั๋นนะ นั่นน่ะ มงคลแล้ว มันเป๋นมงคล ไปถามพุทธเจ้าอะ เจ้าจะได้ ถ้าต๋ามว่า ถ้าต๋ามมัน ต๋ามอธิบายมันว่านะ ครับ หมู่เปรตกับผีก็เข้าหาบ่ได้ เพราะนางวิสาขาเป๋นสาวกของพระพุทธเจ้า ใค่เกิดตึกอะ ใค่เกิดมันเข้าบ่ได้ บ่เถิง เตวดาก็เกรงใจ๋มัน นั่น ก็ใผเข้าไปหาพระอริยเจ้าได้อะ เออ ครับ เปิ้น รัศมีสีแสงบุญเปิ้นคุ้มไว้หมดอะ ครับ พระองค์เปิ้นก็ฮู้ต๋ามโลกเหมือนกั๋นนะ ครับ พระองค์ก็ไปบนดาวดึงส์สวรรค์เลย ว่าอัน เนี่ย พวกเธอทั้งหลายตี้หมดบุญจากหมดอายุขัยแล้ว ใค่ไปเกิดพ่อง ว่ายังไปเกิดกับลูกสาวของเราเองเนาะ ก็หมู่ว่าไปก้าได้เนาะ พระอริยเจ้าบ่ก้า พระองค์ก็รับรองว่าเป๋นพระอริยเจ้า ครับ พระองค์บอกว่าฮู้ต๋ามโลกมาบ่ขาดอะ ครับ คนไหนหมดอายุขัยลงไป ยกมือทีเดียว 1,600 โอ้ เออ ฮู้กั๋นแล้วนั่น ฮู้กั๋นนะ ได้จับฉลาก เลยแล้วมันมาได้เป๋นลูกยายซาว อ๋อ โด หลานยาย 400 เหลนยาย 1,600 อ๋อ อันนี้คือเตวบุตรเตวดา เกิด พร้อมตี้จะไปทุกเมื่อแต่บ่ก้า ใจ้ว่ามันลุกมรณะขุมใดมาเกิดเนาะ บ่ได้เข้าหาพระอริยเจ้าบ่ได้ เออ เออ ลึกได้ลึกว่าไอ้นะ ครับ อันเนี้ยบางคนตี้ว่าบ่มีลูกเพราะหยัง เพราะเปิ้น บารมีเปิ้น เปิ้นบารมีเปิ้นนักล้ำไป ผีสางก็เข้าบ่ได้ ครับ เตวดาก็บ่ก้า มีส่วนเนาะ เหมือนในครรภ์ของพระมารดาขององค์พระสัมมาสัมพุทธเจ้านะ ต้องครั้งเดียว ครั้งเดียวแล้วใผก็ 7 วัน อย่างบางคนก็ว่า เอ๊ะ ก็อย่าว่า พระเจ้าประสูติได้ 7 วัน พระมารดาต้องเนาะ สิ้นพระชนม์ไป สิ้นพระชนม์เพราะหยัง ครับ แล้วบ้านเฮาเหมือนกั๋น บางคนมีลูกไปขอกับพระเจ้าเก้าตื้อหรอก เป๋นลูกเมืองเจียงใหม่ พระเจ้าเก้าตื้อนี่เป๋นพระประจ๋ำ วัดสวนดอก วัดสวนดอก ครับ คนภาคกลางนี่ไปขอตี้หลวงพ่อโสธร ตางเหนือขึ้นมาหน่อยไปขอตี้หลวงพ่อชินราช ครับ แล้วเป๋นจริงดังนั้นเพราะว่าเตวดาจ้วยกั๋น ก็อาศัยพุทธานุภาพเอานางวิสาขามาเป๋นแบบละ พอได้ฮับอนุญาตกับพุทธเจ้าเตวดาตังหลายตี้เปิ้นจะสิ้นอายุขัย ครับ หรือโพธิสัตว์เจ้าตังหลายตี้สร้างทานบารมีมานักๆ เนี่ย หมู่นี้พร้อมตี้จะมาแล้วเอกอะ มาหาคนบุญ อันนั้นก็รอคิวไปฟังเต้อเน่อเนาะ ถ้าใผไปตี้พระเจ้าเก้าตื้อกั๋น ฟังเสียงระฆังดังเพ็ง จะได้ไปเกิดกั๋นนะ เออ ไปรอคิวกั๋นได้เนาะ เออ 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 อันนี้พวกเฮาตังหลายเฮาไปผ่อ ถ้าเฮาไปไหว้หลวงพ่อโสธรนะ ครับ หมู่ตี้บนไข่กั๋นเป๋นหมู่ ทึบเลยเนาะ ถามว่าหยัง หมู่บนลูกหมดอะ เออ ตี้ไข่นั่นน่ะ เออ ได้ลูกสมใจ๋ ครับ อ๋อ ครับ เอาฮับสายบ่ ละละ 4 โมงแล้วเนาะ 4 โมง 2 นาทีละ เอา ศรัทธาก็อยากจะโทร มีกำถามขำอกขำใจ๋ 4 โมงแล้วกะ 4 โมงแล้วครับ ชั่วโมงละ ชั่วโมงนึ่งละ เอา 0998366322 ศรัทธาญาติโยม จะอู้จะจ๋าถามปัญหาก็ขอเจริญปอน เวลาโทรมารายงานพื้นที่ก่อนเน่อ อยู่ตี้ไหน จุดต๋ำแหน่ง เจริญปอน สวัสดีครับอาจ๋ารย์ ไหว้สาครับ เอ้า สามต๋นเน่อ สามต๋น อยู่ตี้ไหน สามต๋นนะ เออ สามต๋นน่ะกะ ครับผม เออ แล้วอยู่ไหน จะถามสองข้อก่อน เนี่ย อยู่ไหนก่อน เดี๋ยวบ่หื้อถามเตื้อ ต้องถามเปิ้น รายงานตั๋วอยู่ แม่นๆ หืม รายงานตั๋วแล้วกะ เออ ก็อยู่ไหนอะ อยู่ไหน ผมอยู่ป่าแดดนะครับผม ป่าแดด ป่าแดดในเมืองก็ว่า ป่าแดดเกาะกลาง ป่าแดดเกาะกลางเนี่ย อ๋อ เวียงสิงห์คำ ป่าแดด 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 อ๋อ เวียงสิงห์คำ ป่าแดด เกาะก๋างเลยครับ ผม เจิญว่ามา นึ่ง กำถามตี้นึ่ง นึ่ง อัน เข้ามากะอัน กึ๊ดจะไหว้หาคุณป้อคุณแม่ คุณพระเจ้าพระธรรม ครูบาอาจ๋ารย์ พระสงฆ์องค์ตี้เฮาปกปักฮักษาเนาะ แล้วก็แถมต๋นกำนึ่งก็ไหว้พระฮับศีลแผ่เมตต๋า อัน ไหว้พระแล้วก็ฮับศีลยาแผ่เมตต๋าหื้อกู้คนกู้คน แล้วก็อัน แถมกำก็อันหยัง ข้อนี้ก็อันไปได้ป๋าข้างตางแล้วเอาไปปล่อย แล้วไปทำงานตี้หลังทำงาน โอ้ วันนั้นได้ 4-5 โลนะอาจ๋ารย์ ได้หยัง เอาไปปล่อยหมด ฮะ ได้ป๋า ป๋าน่ะ ได้มันค่อนน่ะ น้ำมันแห้ง อ๋อ มันค่อน น้ำแห้งมันค่อน แล้วเอาไปปล่อย ปล่อย ปล่อยครับผม มันนั้นเป๋นป๋า ตึงป๋าดุก ป๋าลิม ป๋าเล็ก ป๋าป้า แล้วก็ แต่ผมเสียอย่างเดียว มันฆ่ายุงฆ่ามดสามอย่าง แล้วผมฮับบ่ได้ครับ มดยุงแมงมุมนี่นะ ให้ไปถามสามข้อ สามข้อนี้ก่อน หมดละ วันใหม่ก็ถามแถม ข้อตี้นึ่งเอามารวมกั๋นหมดละกั๋นเนี่ย ฮะ มันยังมีอยู่ ยังมีอยู่ บ่ถาม มีอยู่ อันเดียวได้ข้อเดียวเต้าอี้กะ ฮะ ได้ข้อเดียวเต้าอี้กะ อันนี้ข้อเดียวเองเนาะ อันนั้นมันเป๋นอารัมภบทเท้าความมาเรื่องไหว้คุณป้อคุณแม่ ไหว้พระฮับศีล อันนี้มันบ่ใจ้กำถามลูก มันเป๋นประโยคบอกเล่า แล้วไปฮับกับใผ ศีลฮับกับใผ อะหยังเหรอ ศีลน่ะ ตี้ว่าไหว้พระฮับศีลเนี่ย ฮับศีลเนี่ย ฮับกับใผ ว่าคนเดียวกะ สัจจะคนเดียวกะ ว่าคนเดียวนะ อ่ะกะ อ่ะกะ มันจะไหว้พระนะกะ แต่ไม่ตายอะ วิรัตเอา เดี๋ยวถ้าฟังในวิทยุเน่อ ครับผม ครับ เดี๋ยวอายุเต้าใด เดี๋ยวก่อน อายุเต้าใด โอ้ ได้ 73 แล้วครับผม โอ้ 70 เต้าใดก่อ เนาะ 73 แล้วครับผม เสียงมอก 37 ได้ เสียงหนุ่มได้ปะ 73 แล้วแต่ก็ไปทำงานอยู่นะ เพราะอันครูบาอาจ๋ารย์ไปตึงวันอะ ทำงานครับผม เสียงแจ๋วไปได้ เส้นเสียงยังใส ครับผม โมทนา เดี๋ยวถ้าฟังนะครับผม สาธุ เปิ้นสาธยายว่าเปิ้นทำความดีมา ดี น้อยเดียว แต่ว่าพูดใค่ยุงเนี่ย เอา 0998366322 เจริญปอน เอาครับ นมัสการเจ้า อันนี้โยมอยู่ตี้ไหน อยู่ป่าแดดร้องเหลือคำนี่เจ้า ป่าแดดยังมาสองป่าแดด ใก้กั๋นเนาะ ป่าแดดร้องเหลือคำ อันนั้นป่าแดดวังสิงห์คำ โทรมาเจ้า ร้องเหลือคำ อยากจะมีคำถามนะครับ พระครูอะ เจิญ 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 ว่ามา อยากถามว่าศีลแปด เวลาเปิ้นถือศีลแปดอุโบสถเนี่ย เปิ้นถือแต่วันพระหรือว่าทุกวันเจ้า เฉพาะวันพระหรือทุกวัน เจ้า แต่เดี๋ยวถ้าฟังในวิทยุคำถามเดียวกา เจ้า โยมอายุเต้าใด 55 อยู่เจ้า 55 อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า ถ้าฟังในวิทยุ อ้าว เจริญปอน ขอน้อมกราบนมัสการพระอาจารย์ทุกรูปเจ้าค่ะ สาธุเจ้าค่ะ โยมเปียกว่าจะได้ โยมนิดเจ้าค่ะ โอ้ ใจ้ อันนิดหน่อย อ้าว มา เจ้าค่ะ จะขอถามว่า มีหลายคนทักอะค่ะว่า เอาเงินใส่ในบาตรไม่ได้นะคะ ในตอนที่ใส่บาตรตอนเช้าๆ อย่างเงี้ยค่ะ อย่างนี้ถูกไหมคะ ว่าแล้วครับ เจ้าค่ะ ถามแค่เนี้ยนะคะ โมทนา เจ้า อ้าว กทม. สายต่อไป 0998366322 0998366322 เอา เจริญปอน กราบไหว้สาครับ ตุ๊ลุงครับ เอ้า ลุงแดงอะ ครับ ลุงแดง โอ้ ลุงแดง เปิ้นยังไปว่าอย่างอั้นนะว่า ทำบุญเนาะ มันก็ได้ โฮงยาก็ได้ ทำวัดก็ได้เนาะ เปิ้นยังบ่แยกแยะเอานะ คนตี้เปิ้นมีความฮู้สูงนักขนาดนั้น ตุ๊ลุงเนาะ ยากนะก้า ก็น่ะมันต่างจิตก็ต่างใจ๋ แต่ตุ๊ลุงจ๊ะ ได้มาจงเข้าบาตรเถิงเฮาเนี่ย ยังได้อู้ดีอะ แล้วเปิ้นยังมาคิดว่าอย่างกับหลวงปู่ตี้เปิ้นไปสร้างสาอันโรงพยาบาล แล้วเปิ้นยังบ่กึ๊ดออก ผมเนาะ เปิ้นได้จ้างจากไหนไปเนี่ย เนาะ ตุ๊ลุงเนาะ เฮาตี้ไปสร้างก็บ่ได้ เฮาก็เปาะก็หอมก็คนนิดคนหน่อยเนี่ยก็ไปเนาะ คนตี้เปิ้นมาตี๋ข่าวตี๋ อย่างอี้นี่มันบ่ถูกนะ เปิ้นแยกแยะลุงก้า แทรกหน่อยว่ะ แทรกหน่อย แทรกหน่อย แยกแยะเอากั๋นเนาะ แทรกหน่อยลุงแดง ครับ ออกภาษาอานิสงส์ อันนี้ เด้อ เปิ้นฟังกั๋นหมดเลยเด้อ จังนี้เด้อ เออ ฟังไปแล้วก็ยังบ่ได้อู้กั๋นนะ ครับ อันเนี่ยออกภาษา ครับ ออกภาษา ออกจื้ออาหารได้ บ่ได้กิ๋นก๋วยเตี๋ยวลุงแดงเมินแล้วนั่นเนี่ย ไปแล้วนี่ ไปแล้วกะ ไป อ๋อ ไปแล้ว ได้ยินครับ ก๋วยเตี๋ยวส่งมา สาธุ ลุงแดงบ้านต้นแหน เอา มีเข้ามา 0998366322 0998366322 เอา มีเข้ามา จะฮับไปเถิงสักประมาณ 10 สาย แต่ถ้ามีคำถามนักก็จะพักเนาะ ญาติโยมจะอู้จะจ๋า โทรมาถามก็จะหื้อกำลังใจ๋ หรือจะแจ้งผลก๋านฮับฟังก็ได้ แต่คะแนนว่าเวลาโทรมาหื้อรายงานเหียกำว่าอยู่ตี้ไหน ตี้ถามอายุคือจะได้จัดสาระ จัดประเภทสาระได้ถูกเนาะ เจริญปอน เจริญปอน อยู่ตี้ไหน อยู่แม่ย้อยเจ้า สันทรายเจ้า แม่ย้อยสันทราย เจ้า โยมแม่อายุเต้าใด 81 แล้วเจ้า 81 จะถามปัญหาก็ ให้ถามว่า อันกะเดี่ยวเนี่ย ยายก็ได้นอนติดเตียงเนาะ เมื่อนี้ก็ไปนอนวัดได้ 9 พรรษา โอ้ แล้วก็บ่าเดี่ยวนี้มันไปบ่ได้แล้ว แล้วที่ท่านพระครู ขอถามท่านพระครูหน่อยเนาะ ท่านเจ้าอาวาสตี้วัดนี่นะ บ่าเดี่ยวนี้เปิ้นก็เหมือนกับมันเป๋นปี้น้องกั๋นเนี่ย แต่ก่อนเปิ้นเอาของหื้ออะ แล้วแม่ก็ฮับมา มันจะเป๋นบาปก่อ เปิ้นเอามาหื้อเนาะ เจ้า อ้าว คำถามเดียวกา ไปเยี่ยม ไปเยียน เจ้า เนี่ย เดี๋ยวถ้าฟังเน่อ เจ้า สาธุ แม่ย้อยสันทราย สายต่อไป สายตี้ 6 เจริญปอน นมัสการเจ้า จากตี้ไหน อยากจะถามอันปัญหาเจ้า เดี๋ยว อยู่ตี้ไหน ลูกว่า อยู่ตี้ไหน โอ้ วัดมากิ๋นเนี่ย มันจะเป๋นบาป เดี๋ยวก่อน ฟังอู้เตื้อ อยู่ตี้ไหน อยู่ป่าตาดบ้านธิเจ้า เออ อั้นกะ ป่าตาดบ้านธิ ละปูน ป่าตาดบ้านธิเจ้า อายุเต้าใด อายุ 72 เจ้า เอา คำถามคือ คือ พุทธเจ้าเอาข้าวต้มขนมลูกวัดมากิ๋น กิ๋นข้าวกิ๋นหยัง มันจะเป๋นบาปก่อเจ้า พุทธเจ้าข้าวต้มวัด เจ้า เนี่ย เดี๋ยวถ้าฟังในวิทยุเน่อ เจ้า หวัดดีเจ้า สาธุ อ้าว สายต่อไป สายตี้ 7 เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่บ้านหนองสมนาเจ้า หนองสมนา ป่าซางนี่กา เจ้า บ้านหนองสมนาเจ้า หนองเจดีย์เนี่ยเนาะ เจ้า ฟังคลื่นไหน คลื่นหยังวะตัว 96 เจ้า 96 ชัดเจนดีก่อ ชัดเจนดีเจ้า โอ้ ฟังโดยใผหั้น ฟังโดยแม่ผัวเจ้า เออ แม่ก็ฟัง ครอบครัวอยู่ด้วยกั๋น ถามปัญหากา เจิญเลย ว่าจะถามว่า ฝันเถิง ผีต๋ายป้ออะ แล้วก็ป้อต๋ายไปแล้วเนาะ ต๋ายไปเมินละ เจ้า เมินแล้วเจ้า แล้วก็สามารถอยู่กับแม่อยู่อะ แล้วฝันเมินแล้วกา ก็ว่าแต่ว่าวันซืนนี่ แล้วก็ฝันได้เป๋นปี๋แล้ว ฝันแต่ว่าวันซืน เออ นั่น นี่เจ้า แต่เคยฝันเถิงเปิ้นหมั่นเนาะ บ่อยเลยเจ้า นั่นแล้วจะเป๋นจะไดถามนี่ โยมมีความข้องใจ๋ว่าอย่างใดอ่ะ เนี่ยอย่างท้องฝันเนี่ย ก็บ่ฮู้เหมือนกั๋นเจ้า เพราะว่าเคยฝันเถิงป้อบ่อย ฝันแล้วเป๋นจะได จะหื้อจะไดอ่ะ โยมถามว่า ฮะ จะถามว่า ถามว่าฝันเถิงป้อกับแม่อยู่ตวยกั๋นอยู่อะ แล้วแม่นี่เปิ้นยังมีอยู่กา เจ้า มีอยู่เจ้า แล้วป้อนี่ต๋ายไปแล้ว เจ้า แล้วฝันว่าเปิ้นยังอยู่ตวยกั๋นอยู่ เจ้า แล้วโยมถามว่า เพราะหยังเนี่ย ฮะ โยมจะถามว่าใย เพราะอะหยังเนี่ยกา เจ้า เดี๋ยวถ้าฟัง ถ้าฟังในวิทยุเน่อ เจ้า สาธุ อ้าว ต่อไปเจริญปอน นมัสการค่ะ อ้าว สายตี้แปด แม่ แม่อยู่ไหน อ๋อ แม่อยู่บ้านหนองไคร้เจ้า หนองไคร้ อำเภอ อำเภอสันทรายเจ้า สันทราย ฟังคลื่น 96 กา เจ้า ชัดเจนดี เจ้า ฟังตลอดทุกวันอะ จดเลขโทรศัพท์จะไม่ทันเลย โอ้ กดบ่ทัน แม่ โยมแม่อายุเต้าใด อ๋อ แม่อายุ 65 เจ้า 65 มีกำถามก่อ อ๋อ แม่จะถามว่า มีคนเขาบอกว่า เรื่องสวดมนต์เนี่ยนะเจ้า ทุกวันนี้เจ้าก็สวดพาหุง มหากาฬ ที่นั่นมันซ้อนอะไรนะ สวดหลายๆ อย่าง แล้วพระไตรปิฎกนี่เขาว่าไม่ให้คนธรรมดาสวดอะ จะให้แต่พระมาสวด พระไตรปิฎกหรือว่ายอดพระกัณฑ์ หรือเปล่าคะ โยมสวดพระไตรปิฎกหรือว่ายอดพระกัณฑ์ แล้วยอดพระไตรปิฎกใครถามว่าไม่รู้ พระไตรปิฎกมันไม่ใช่กำสวดเนาะ ที่ในหนังสือน่ะ ที่มันในหนังสือน่ะเจ้า ยอดพระกัณฑ์ไตรปิฎกน่ะ คนธรรมดาไม่ให้สวดนี่ เจ้า มีคนมาบอกเนี่ย แล้วโยมสวดมานานละ เขาว่าถ้าคนธรรมดาสวดนี่นะ จะยิ่งสวดยิ่งจนกว่าอีก ยิ่งสวดยิ่งจน เออ แล้วโยมสวดนานหรือยัง เคยสวดแล้ว ก็เดี๋ยวนี้หยุดสวด เห็นเขาว่าพูดอย่าง เขามาทักแล้วกลัวจนเลยไม่สวดเนาะ โยมกลัวจนเหรอ เลยไม่สวดอะ ก็เขาว่าอย่างนั้นเลย แม่ก็เลยหยุด เออ เดี๋ยวรอฟังในวิทยุนะ ค่ะ เออ เดี๋ยวรอฟัง อ่ะ สายที่เก้า เจริญปอน จ้าเจ้า จากตี้ไหน บ้านเรือนเจ้า บ้านเรือนป่าซาง บ้านเรือน อายุเต้าใด แม่ เจ้า แม่อายุเต้าใด แม่อายุ 65 เจ้า เออ เต้ากับแม่ตะกี้กว่า 65 เต้าหนองไคร้ ถามปัญหาก็เจิญเลย มาถามเจ้า ฟังคลื่นไหน คลื่น 96 เจ้า 96 ชัดเจนดีก่อ ชัดเจนดีเจ้า แต่ว่าฟังก่อแม่ ฟังค่ะ แต่ว่าก็ฟัง เจ้า ฟังแล้วเป๋นอย่างใด ฟังเนาะ เป๋นอย่างใดพ่อง ทำฟังแล้วเป๋นใด อ๋อ ก็บอกภูมิใจดี เข้าใจดีค่ะ ฟังจบก็ไปจ่ายกาดจับผู้ดีได้ เออ แต่ว่าแม่ไปกาด แต่ว่าแม่ไปบ้านไปแม่มา เออ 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 โมทนาเน่อ เจ้า ไหว้สาเน่อ สาธุ บ้านเรือนป่าซาง สายสุดท้าย เดี๋ยวจะยกหูเนาะ เจริญปอน สายที่ 10 เจ้า ไหว้สาเจ้า มา บ้านโฮ่ง ดงฤๅษี เจ้า พระครูสุเมธเนาะ ไหว้สาเจ้า เจริญปอน จากบ้านโฮ่งละปูนนะเจ้า เจ้าค่ะ เจ้าว่าได้เอ่ย ฟังแล้วได้ความฮู้ม่วนดี เปิ้น ม่วน ความเปิ้นถามกั๋น ฟังก็ม่วนดีเนาะ เจ้า ชัดเจนดีเจ้า แม่มถามก้า ฟัง มาถามเจ้า ฟังบ้านโฮ่ง อ๋อ 96 ชัดก่อ 96 เจ้า ฟัง 96 เจ้า ชัดเจนดีเจ้า เจ้า โมทนา ไหว้สาเจ้า สาธุ เอา ขออนุญาตได้พักสายเต้าอี้ก่อนเนาะ โยมยังบ่ต้องโทรเตื้อเน่อ ขออนุญาตพักช่วงไว้เต้าอี้ก่อน กำถามมันเตื้อมา มีนักอยู่เหมือนกั๋น 11 แล้ว มีกำถามเนาะ สายตี้หก ป่าต๋านบ้านธิ อายุ 72 มีกำถาม สายตี้เจ็ด หนองสมณะ หนองเจดีย์ อำเภอป่าซาง จังหวัดละปูน หนองสมณะ ฟัง 96 มีกำถาม สายตี้แปด หนองไคร้ หนองไคร้อยู่สันทราย มีกำถาม สายตี้เก้า อยู่บ้านเรือน ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูน ฟังคลื่น 96 ฟังชัดดี อายุ 65 ปี๋ แล้วก็สายสุดท้าย สายตี้ 10 นี่ก็ดงฤๅษี อำเภอบ้านโฮ่ง จังหวัดละปูน แม่เอื้องไพร ชัยยอง ไหลมาตี้ 96 ชัดดีก็ วันนี้ออกกู้ขนานเนาะ 91 ก็ได้ยิน 96 ก็ได้ยิน สะดวกฟังตี้ไหนชัดก็ไหลไปตี้หั้น ส่วนใหญ่ก็ญาติโยมก็ไหลมาตี้ 96 นี่เนาะ เอา มีกำถาม นี่อยู่ป่าแดดก็ไหว้สะปะ กุนป้อกุนแม่ก็ไหว้ ศีลก็ฮับ เออ ไปปะป๋า อันนี้ก็เอาไปป่อย ก็ถือว่าดีเนาะ จ้วยชีวิตสัตว์ แต่มันเว้นบ่ได้เนี่ย ยุงกับมดเนี่ย มันจะได้มัน นักแก่นะ โยมบางคนก็เพิ่มปวกเข้ามา มันขึ้นเฮือนน่ะ ตุ๊ลุง อย่างใด ถามน้อย เออ ตุ๊ลุงลองว่ามาลอง สาธยายเนาะอาจ๋ารย์ เออ เอา ป้อก็ต๋ามสูตรโบร่ำโบราณเนาะ ไหว้พระสวดมนต์ฮักษา ก็แปลว่า วันนึ่งคืนนึ่งมันจะหมดอายุคนเดียวมัน อ๋อ เฮาสมาทานภายใน 24 ชั่วโมงเนี่ย ครับ เฉพาะวันพระ ออก 8 ค่ำ แฮม 8 ค่ำ เดือนดับเดือนเป็ง ครับ เอาเยียะ ถือได้ 4 วัน อันนี้อุโบสถศีล แต่ถ้าศีลแปดเป๋นนิจศีล อย่างกับแม่ชีไงเนาะ อ๋อ เมื่อใดก็ได้ บวชชีพราหมณ์ ชี บวชชีพราหมณ์ โกนหัวแล้ว เนี่ย แต่ว่าอุโบสถเนี่ย อิมันจะรัตติง อิมันจะทิวสัง เป๋นข้อกำกับ ครับ บทสรุปท้ายของศีลอุโบสถเลยว่า จริงๆ ข้อศีลเต้ากั๋นหมดเนาะ หัวข้อมันเต้าเดียวกั๋น ครับ ครับ แต่ว่าศีลอุโบสถ วิธีก๋านฮับ วิธีก๋านสมาทาน ฮับเฉพาะวันพระ ครับ แล้วตี้โยมถามก็สรุปเลยเนาะ ครับ ก็ลวดกั๋นไป แล้วเรื่องมดเรื่องแมงนี่รู้ อันนี้พระองค์ก็ตรัสไว้เหมือนกั๋นว่า ชีวิตชาวบ้าน ชีวิตคฤหัสถ์ เป๋นชีวิตตี้คับแคบ สำหรับประพฤติพรหมจรรย์ว่านะ ครับ มันยาก มันยาก ประดุจหอยสังข์ตี้ถูกขัดไว้ดีแล้ว พระตุ๊เจ้าเนี่ยนะ ครับ ครับ ถ้าอยากหื้อทำเหมือนหอยสังข์ตี้ขัดไว้ดีแล้ว มันยาก มันยาก ชีวิตตี้คับแคบสำหรับชาวบ้านตี้จะประพฤติพรหมจรรย์ แม่น เพราะอย่างต้องทำมาหากิ๋น แม่น มีครอบมีครัว มีอย่างสะปะ ไปเยียะไฮ่ใส่สวนก็ต้องฆ่ามดฆ่าแมง นั่นน่ะ ชาวประมงก็ต้องฆ่าป๋า ใช่ มันเป๋นธรรมดาของโลกอะ นั่นน่ะ ครับ มันเนี่ยได้อะ ก็เนี่ย ถ้าอยากหื้อบริสุทธิ์ผุดผ่องจริงๆ ก็ต้องมาบวช เพราะงั้นผิดแล้ว มันเลี่ยงบ่ได้อะเนาะ เลี่ยงบ่ได้ ครับ อยากจะเลี่ยง อยากบริสุทธิ์ก็ต้องมาบวช เมื่อเลี่ยงบ่ได้ ถ้าเฮาเลี่ยงบ่ได้ เยียะได้หื้อมันผ่อนคลายว่า ภาวะ ความสบายใจ๋ เฮายังมีก๋ำลังใจ๋ขนาดไหน ก๋ำลังใจ๋นี่เรียกว่าบารมี ครับ พระองค์เทียบศีลบารมีเหมือนกับจามรีหัวขนนะ ครับ จามรีมันอยู่ในหิมพานต์ปู้นน่ะ ขนงาม ขนมันงามแล้วมันอ่อนนุ่มด้วย แล้วเวลาสัตว์ตังหลายไล่มันเนี่ย ครับ มันจะโล่นเต็มที่ของมันน่ะ ฮักษาขน มันฮักษาชีวิตทั้งชีวิตทั้งขนละ แต่พอเข้าไปในป่ามันหนีสัตว์ตั๋วอื่นเนาะ ครับ พอดีหางมันไปก้องกับขน มาก้องตี้กิ่งไม้อะ มันจะหยุดก็ค่อยโป๊ดเนาะ โอ้ มันกั๋วหางมันปุด กั๋วขนมันปุด หมู่สัตว์ตังหลายมาคุบ ต๋อนมันได้โป๊ดขนน่ะ ต๋อนมันโป๊ดขนน่ะ น่ะ มันเหตุใดมันหมด ตื๊ดมันก็ปุด มันกั๋วขนมันปุด ต้องฮักษาศีลแบบนั้น ต้องฮักษาศีลว่า แม้แต่ชีวิตก็ยอมอะ อย่างเฮาเล่าเรื่องตะวา ตี้ตุ๊เจ้าเปิ้นบ่ยอมฆ่านกกระเรียน ครับ โดนบี้หัวจ๋นเลือดออก จ๋นต๋าย ครับ ก็จะแบบเนี้ย ถ้าป้อเฮายังมีก๋ำลังใจ๋ขนาดนั้นเลยกะ ยุงขบเนี่ย เฮาจะเสียสละ มันจะมาเต๊อะอีก มันก็ยากเนาะ ยาก ยาก ชีวิตก็คือชีวิตนั่นน่ะ นึ่งชีวิตก็นึ่งชีวิต โอ้ เรื่องบาปก็คือบาปนั่นนะ บาปนะ จะไปแก้ตั๋วใดๆ ทั้งสิ้น ครับ สัตว์นะ ขอโต้ษ สัตว์นั้นมีชีวิต ครับ เฮาฮู้ว่ามีชีวิต แล้วก็มีจิตคิดจะฆ่า พยายาม พยายามฆ่าสัตว์นั้นต๋าย ต้องมีองค์ประกอบห้าอย่างนี้ ต้องตั้งออก โยม สมมุติว่ามันกัด มันจี้ มันวี่วี่วี่ เฮามือปัด เฮาบ่ได้พยายามอะ อันนั้นมันเป๋นอัตโนมัติ ต๋ามโปรแกรมมาเลย กับไล่บี้ขำแจงสุด เนาะ มันกิ๋นเลือดนักๆ มันอยู่ตี้ความพยายามนัก พยายามน้อย เนาะ แต่ถ้ามันจุดตี้มันคันเนี่ย ดีกว่า ผมเชื่อว่ามันอยู่ปู๊นอะ แต่มันก็รณรงค์หรอก ไปป้อมเลย โดยหนำอยู่อีก คว่ำก๊อกคว่ำน้ำเลยอะ อันนั้นก็แหมกรณี เนาะ นะ เอาอย่างเงี้ยนะ มันก็ยากอย่างอาจารย์ว่า เพราะว่าแต่ศีลห้านี่มีกฎของกฎ ศีลก็คือศีลนะ พระเจ้า องค์ประกอบ เปิ้นบ่มีก๋านยกเว้นเนาะ บ่ยกเว้น องค์ประกอบห้า นี่เป๋นศัตรูเฮา ฆ่าได้ก็บ่มีเนาะ บ่ใจ้ แล้วมันจะหาเล่ห์ มันเข้าข่ายก่อ เข้าข่ายห้าข้อนี่ก่อ มันหาเล่ห์ตี้จะเบียดเบียนกั๋น ในพุทธศาสนานี่กับศาสนาหมู่คณะอื่นก็นะ แต่ของเฮานี่คือตรงศีลตรงนี้ ในนี้ว่าแตนโยม ฮะ อันตี้ในปิ่นโตนั้นโลย ว่าอาตมาก็บ่ได้บอกกับโยมเด้อ ตี้มันฮ้องเถิงคู่คืนนี่นะ อันนี้จะมีตางออกอย่างไร สัตว์เดรัจฉานนี่มันฮู้นะ ฮู้อยู่นะ มันฮู้อย่างวัดเฮาอะ ตี้ไหนก็จ้างนะ อย่างอึ่ง เดี๋ยวก่อนอาจารย์ว่า เพราะพอดี ปกติอึ่งเนี่ยมันอยู่อ่างแห้ง นะ ของอาจารย์เล่านะ ครับ เอาแม่ไปหน่อย เอา นะ ไม่ฮู้เรื่องสัตว์เรื่องสิ่ง มันบ่ตรงเสีย อันอาจารย์เปิ้นเฮียนทางเกษตรนะ นิเวศวิทยาเหรอ ครับ เพราะเวลาเฮาขุดอ่างแห้งนะ ฝนตกหาแล้งมันลงมากั๋นนะ ครับ มันต้องน้ำตี้บ่มีป๋ามีหยังอยู่ มันก็ฮู้ความปลอดภัยของลูกมันละครับ เป๋นหมื่นๆ ตั๋ว ดำพืดดำพืดอะ ครับ มันฮ้อง เขาฮ้องอึ่งโขกอะ ครับ กุ๊กกักกุ๊กกัก กุ๊กกัก กุ๊กกัก จ๋นดัง ระหว่างสองวัดเนี่ย ระหว่างม่อนฤๅษี ม่อนห้วยแก้วนะ สองวัดเนี่ย มันจะฮ้องแข่งกั๋น แหล่งผลิต ครับ พอมันออกนอกก๋ำแปงนะ บ่เข้าใจ๋แล้วนะ แล้วแต่มันละ มันก็แล้วแต่บุญแต่กรรม แหล่งเพาะพันธุ์ เพราะฉะนั้นเรื่องก๋านอนุรักษ์เนี่ย อย่างวัดเป๋นตี้โปรดสัตว์เนี่ย ครับ เขตอภัยทานนะ เฮาก็จะเล็งเบิ่งกับสัตว์ตี้หันเป๋นตั๋วหรอก ตี้เฮาหันล่นไปล่นมา หมาแมวกับนกกับแก ตี้จริงสัตว์ใน อู้เถิงว่าสัตว์แต่ในดินขึ้นมานะ ไส้เดือน กา มดแมง สิ่งต่างๆ อันนั้นมันก็เป๋นสัตว์อย่างนึ่ง ตี้เฮาจะจ้วยมันได้ก่อ แล้วก็เผิ้งเหมือนกั๋น มันก็ฮู้นะ ครับ เอ๊ะ มัน ยัง ถามเรื่องรถนะ เดี๋ยว อย่างตี้วัดอะ มันมาปี๋ เดี๋ยวนี้มาปี๋ 20 30 ฮัง ครับ บางปี๋ 40 50 ฮัง อย่างว่า ไอ้เผิ้งนี่ไว้ใจ๋บ่ได้นะพระอาจารย์ ฮะ เฮาเอ็นดูมัน มันบ่เอ็นดูเฮานะ โดนเข้าโฮงยงโฮงยาก็มีนะ โดยเฉพาะมีก๋านมีงานก็อันตรายเหมือนกั๋น แต่ผมว่าเนี่ย ผมโมเม ผมว่าเองเออเอง บอกของมันเอง ผมบอกแม่พญา แม่พญาจี้ตวงนี่ต๋ายหมู่เน่อ แม่พญานี่คุมลูกดีๆ นะ ระวังนะไอ้หนอ ครับ ถ้างั้นต่อไปถ้าเฮามีงานเนี่ยก็ดี เขาจะหาข้ออ้าง ใช่ อาจ๋ารย์อยู่บ่ได้เน่อ อาจ๋ารย์เน่อ เฮาจะมีงาน ต้องเอาลง ต้องเอาลง ถูก เพราะนั้นแม่พญาคุมดีๆ เน่อ เอาหมู่เฮาว่าเอง เออ เออ ค่อยว่า ครับ เขาก็ว่านะ มันก็เอาแต๊นะ มันเอา บ่ใจ้ วัดผมนี่มันบ่ลงมาเฮ้ย ตี้ผมนี่เอาเข้าโฮงยาเลยแหละ เขาแล้ว อ๋อ โอ้ เขาไป เผิ้งนี่มันบ่ชอบกับแก๋งกา กับอย่างตี้กิ๋นของ ย่างของปิ้งเนี่ย แต่ตุ๊เจ้านี่ลดหลายรอบแล้ว ตัดเครื่องตัดหญ้า เอาเครื่องตัดหญ้าไปครับ ครับ มันได้กลิ่นน้ำมันเครื่อง เสียงตัดหญ้าตอนนั้นน่ะ ลงมาตุ๊เจ้าโลดแล้วก็ไปในสุดปู้นน่ะ ครับ มัน โอ้ จ๋ำเป๋นต้องโลดนะ ใช่ ลงมา สัตว์บางอย่างนี่มันบ่ฮู้กำเฮานะ ตุ๊เจ้ามันก็จี้ จี้ โอ้ เจ้าก็บ่เว้น โดนมาหลาย เจ้าอาวาสโดนมาหลายตี้ เจ้าอาวาสก็โดน แต่ว่าผมจัดงานต๋อนนั้นเสียวเหมือนกั๋นนะ ครับ ต๋อนตี้อันกฐินรวม มันมือยืดเติงอะ ตี้เข้าบ่ตื่นปี๋ 20 30 ฮังว่ะ ครับ ก็อย่างใดเนาะ ครับ ก็ว่าเองเออเองอะ แม่พญาคุมลูกเขาดีๆ หน่อยเนาะ ระวังนะ คุมลูกน้องดีๆ ว่าถ้าจี้ตั๋วนี่ต๋ายหมู่นะ เขาจะหาเงื่อนไขนะ เออ เงื่อนไขละ ลูกน้อยเด็ก เด็กแดงบ่ได้อยู่ เออ บ่ได้อยู่ ต่อไปต๋อนตังหน้าหมู่กลุ่มใหม่ก็มาบ่ได้แล้วนะ มาก็พอมีงานเดี๋ยวเอาละ ครับ บ่แต๊น่ะ แต่ก่อนเกยใจ๋ดี มาอยู่เป๋นร้อยๆ ฮังหมด มาเข้าแล้ว อันนี้ เอาหมดน่ะ เสนาพระเจ้าอะ เอาเลยยศกบฏ กบฏ อ้าว เดี๋ยวจะคำถามอื่นจะบ่ได้ มันจะ 4 โมงเกิ่งแล้ว ตกลงสรุปนี่คือ บาปผิดก็คือผิดนั่นน่ะ ครับ เนาะ อย่าไปยกเว้นมันได้ครับ บาปก็คือบาปเรื่องก๋านไอ้ปาณาเนี่ย ปาณา ครับ จะนักน้อยอยู่ตี้ ถามโยมเหียหน้อยเรื่องศีล เฮาถือศีลแปดแล้วก็ไปฮับศีลห้าแถม จะได้ก่อ ลากะ คือฮับ อย่างสมมุติว่าเปิ้นปฏิบัติธรรม อย่างแม่เจ้าอย่างเปิ้นปฏิบัติธรรมนุ่งขาว ขาวแม่แลงนั้นฮับศีลแปดอยู่แล้ว แม่เจ้าฮับศีลแปดอยู่แล้ว แต่ไปนั่งทำพิธี ไปฮับแต่เปิ้น คนตังหลายเปิ้นอาราธนาศีลห้าว่าตวยแหมเนี่ยจะได้ก่อ มันจะเป๋นหยัง เฮาสมาทานไป เฮาถือตั้งไว้ตังใน ตั้งไว้ในใจ๋ สัจจะเฮาเป๋นได้ก็เป๋นอย่างนั้น ครับ บ่เกี่ยวกั๋นเนาะ บ่เกี่ยวกั๋น ก็ของดีอะ ของดีมันซ้ำแล้วมันเป๋นอย่างเรา ศีลห้ามันก็น้อย หรือศีลแปดมันก็ซ้ำเติม มันก็อยู่ในข้อเดียวกั๋น เฮามีสตางค์ 8 บาท เปิ้นเอาหื้อแหม 5 บาท เออ มันเป๋นเรื่องดีๆ หรอก เออ เนาะ อันนั้นเป๋นปัจจัตตัง ฮู้ได้เฉพาะต๋น เฮาว่าเฮาถือศีล แล้วอย่างมันอยู่กับกลุ่ม ครับ กับหมู่คณะอะ เฮาก็ต้องเยียะ สมมุติว่าวันนั้น เอา สมมุติว่าคนศรัทธามาวัดเหตุ 10 คนนี่เนาะ ไปถือศีลห้าจ้ะ เออ ถือศีลแปดเนี่ยห้าคนเนี่ย เหลือ ครับ ห้าคน มันว่าบ่แฮงแหละ มันน่ะ มันต้องจ้วยกั๋นแหละ ผู้จ๋ารย์จะ โอ้ ปุดๆ ได้อะ ขาดๆ ได้อะ ถือว่าจ้วยกั๋น ครับ เอ้า คำถาม โยมนิด กทม. เอาเงินใส่บาตร แต่ว่าก็เหมือนอธิบายไปแล้ว อธิบาย แต่โยมเปิ้นอาจจะบ่ได้ฟัง แต่อันนี้เพิ่มเติมเข้าแหม อ่ะ เฮาคิดว่าเณรน้อย เดี๋ยวเขาก่ำลังฮ่ำก่ำลังเฮียนนะ มีก้ารถก้าลาก้าหนังสือหนังหาอะ มันต่างยุค เฮาอำนวยความสะดวกหื้ออันพระภิกษุหนุ่มเณรน้อยเต๊อะเนาะ แต่บ่ควรจะใส่แบงก์โดยตรง หื้อเอาใส่ซองนะก็ดี ครับ คนสะปะคนมันก่ำเชื้อโรคมันก็มี อันตราย เออ ห่วงสุขภาพ แล้วตุ๊เจ้าเปิ้นมาฉันในบาตรบางทีอะ ครับ เข้ากับอะหยังมันปนกั๋นนั่นแหละ ครับ มันเชื้อมันจะลงไป มันมีเชื้อเหมือนกั๋น ยิ่งตั้งเหรียญนั่นอย่างเนาะ อันนั้นก็ใส่ซองเนี่ย ครับ ใส่ซองแล้วก็ เฮาอู้เถิงว่า ยุคนี้สมัยนี้เนาะ ครับ เปิ้นก็ละเอกละอ่อนตี้เขาก่ำลังฮ่ำก่ำลังเฮียน ก็บ่ว่าละเอกละอ่อนนะ ตุ๊เจ้าเขาก็เก็บก้ารถ ครับ กู้อย่างไปมันก็ต้องเสี้ยง ต้องจ่ายแบบคนบ้านเขา อ๋อ แล้วบาง ถ้าตุ๊เจ้าบางต๋นเปิ้นถือหน่อย ครับ เปิ้นถือว่ามันจะผิดศีลผิดธรรมของพระพุทธเจ้าบางข้อตี้เปิ้นบัญญัติว่า เปิ้นบ่เอา เฮาก็บ่ถวาย ก็ยื่นถุงย่ามมา เอา บางทีเปิ้นบอกว่าอัน ถ้าเฮาอยากจะถวายของประณีตนะ สตางค์นี่มันอย่างมักง่ายไป ครับ ปาณีต บ่ปาณีตเรื่องอาหารนะ ก็เอาไปพอบกั๋น อัน ครับ พอบไปดอกไปดวง เออ อันนั้นจะแม่นไปไก๋ละ เออ เฮาไปทำอาหารจะดีกว่า เออ ครับ ก็อย่างอู้โยมแต่ว่าเนี่ยว่า โยมก็บอกว่าถ้าใส่บาตรเอาเงินใส่แตนก็ได้ โยมก็อย่ามักง่ายอะ แจ้งวันแล้วก็ไปขี้คร้านลุก นึ่งข้าวเนี่ยกิ๋น เอาสตางค์ใส่ตลอดเนี่ย มันบ่ได้ บางทีมันฉุกเฉินเนี่ย ถ้าฉุกเฉินนี่ก็จ๋ำเป๋น เซาะหาบ่ได้แล้วบ่ เออ อันนั้นคือแหมอย่าง อันนั้นตึกซอกตี้ลงหรอก แต่ถ้าปกติอะ ปกติ ครับ คนเฮาจะไปฉุกเฉินตลอดเนี่ยมันจะยากมาก บางที เสาร์ก็ได้ ติ๊ดก็ได้อะ เออ เนาะ เออ วันศีลตกก็วันเสาร์วันติ๊ดก็ได้ก็บ่ไปอะ ครับ เนาะ อ้าว ข้ามไปเนาะ เอา ลุงแดงก็อู้เถิงเรื่องก๋านตานกั๋นหยังก็เรียบร้อยไป แยกแยะไป สายตี้ห้า แม่ย้อย แม่ย้อยนี่ยายก็นอนวัดอยู่ตลอดมา 9 วัสสาแล้ว บ่าเดี่ยวก็นอนบ่ได้ เฒ่าแล้ว ก็นี้ก็เจ้าอาวาสเปิ้นก็มาเยี่ยมมาหยัง เอาของวัดของวามาเยี่ยมไข้ เอามาหื้อ เปิ้นก็เป๋นญาติกั๋นเนี่ย อันนี้เป๋นก๋านสงเคราะห์ เป๋นจะได อันนี้บุญของตุ๊เจ้าเปิ้นหรอ เจ้าใค่ทำบุญ ก็มีตี้เหตุเฮาว่าเดี๋ยวแก้ตี้เหตุของก๋านทำบุญ มีก๋านสงเคราะห์กั๋นนะ โยมฮับจะเป๋นหยังก่อ ก็บ่เป๋นหยัง ก็มันจ้วยเหลือกั๋น ใจ๋จะหื้อ ในสังคหวัตถุสี่อะ มันก็เข้าในหมวดสังคหวัตถุสี่ บ่ผิดเนาะ บ่ผิด บ่ผิด ตุ๊เจ้าเองเฮาก็สงเคราะห์ญาติได้นะ คือคนตี้ทำงานแก่วัดหื้อไปแล้วแต่เฮาจะหื้อได้ ครับ เอาอย่างว่าอย่างพุทธพระองค์ลำเอียงอะ อันผ่อไปจ๋ำพรรษาตี้ป่าอิสิปตนะน่ะ คือโผดปัญจวัคคีย์อันนั้นเปิ้นปรารถนามา ครับ ครับ ขอได้ฮู้ธรรมเนาะ ครับ แล้วก็มาตี้อัน มาโผดพระเจ้าอันพิมพิสาร เพราะเปิ้นปรารถนาเหมือนกั๋น พอพระองค์ตรัสรู้ธรรมแล้วก็มาโผดพระองค์ตี้กรุงราชคฤห์ หลังจากนั้นพระองค์พรรษาตี้สอง ไปหาโผดพระญาติละ อ๋อ หน้าตี้ของพระองค์คือ โผดญาติ โผดญาติ เปิ้นก็เล็งไปตี้ญาติก่อนหรอ เนาะ จะโผดใผเล็งไปตี้ญาติ ครับ แล้วก็เฮาว่าพุทธองค์ลำเอียงก็บ่ใจ้ มันคือโลกเปิ้นเป๋นอย่างอั้นนะ มันก็ต้องเอาญาติตั๋วเก่าไว้ก่อน ครับ เนี่ยครับ จั่งมีเหมือนกั๋นเนาะ เวลาเปิ้นตานตอด ตุ๊เจ้านำ เอาของในบาตรในหยังมาใส่อันถุงเป๋นถุงเป๋นถุงนี่นะ ครับ เล็งผ่อในบ้านเฮามีคนเฒ่าคนหยังเต้าใดก็ไป ตานตอดตุ๊เจ้านำ ไปเถิงหน้าบ้านก็แห่ก๊องแห่ก๊อง คนเฒ่าก็เอามา อันนี้มันเป๋นก๋ำลังใจ๋อย่างนึ่ง ก๋ำลังใจ๋ มันเป๋นยาปากนึ่งเนาะ เนาะ นมก่องนึ่งนี่นะ โอ้ มาม่าซองนึ่ง ถ้าได้จากตุ๊เจ้าอะ เปิ้นเรียกว่าจริยา เฮาต้อง จริยาตี้พระองค์ตรัสไว้คือ โลกจริยา คือลู่ไปต๋ามโลก ครับ ญาตัตถจริยาคือต้องสงเคราะห์ญาติ และพุทธจริยาคือหน้าตี้ของพุทธเจ้าต้องเป๋นอย่างอี้ อ๋อ อันนี้เหมือนกั๋น ถ้าเฮาอู้ไปต๋ามโลก เฮาไปสงเคราะห์ตรงบ้านหั้นบ้านนี้ ครับ อยู่ไปต๋ามป่าต๋ามดอย สงเคราะห์เรื่องต่าง น้ำท่วมไฟไหม้นี่นะ อันนี้โลกจริยา ครับ อ๋อ ต๋ามแบบตี้พระองค์วางแบบไว้หรอก ครับ แล้วก็ญาติ โผดญาติ ญาติปี้น้องมันสายเลือดเดียวกั๋นนะ มันก็ต้องเอาปี้เอาน้องมาก่อน ครับ นะครับ อันนี้เหมือนกั๋น แล้วถามมันถ้ากรณีใดตี้โยมจะเข้าข้างว่า เอ๊ะ ตุ๊เจ้านี่ประจบเนี่ย ไปประจบโยมก้าอย่างเงี้ย ก็ทั่วไป อย่างเงี้ยได้ ทั่วไปแหละ ครับ ต้องเจตนาตั๋วเก่า เจตนาหัง ภิกขเว ตุ๊เจ้าต้องฮู้เจตนา ต้องฮู้เจตนาเฮาก่ะ ตั้งโปรแกรมไว้ก่ะ เอ๊ะ เฮาจะไปเอาใจ๋โยมนี่สักหน่อยเว้ย เนาะ อุ่นใจ๋ ได้ มันจะมากิ๋นมาตานกับเฮาไอ้เนาะ ได้ อันอย่างเตวทัตเนาะ น่ะ มีลาภนัก พระองค์ว่า เนี่ย ขุยไพรฆ่าต้นไพร ม้าอัสดร พอลุกมา สีวลีเหรอ พอพระสีวลีมีลาภนัก พระองค์นี่สาวกของเรา แน่ ก็พระพุทธเจ้าก็สองมาตรฐานนะครับ เออ ไม่ใช่อย่างนั้น เพราะอย่าง ฮะ ก็เพราะเจตนาสองคนนี้บ่เหมือนกั๋นนะ พระไอ้อัน เตวทัต เตวทัตได้มา ต้องก๋านเป๋นใหญ่ ต้องก๋านจะรวบรวมพลกบฏกับพุทธเจ้าอะ ครับ แต่พระสีวลีเปิ้นมาด้วยบุญของเปิ้นน่ะ ครับ คนทำบุญด้วยบุญ อยู่ตี้บุญ อยู่ตี้บุญ อยู่ตี้ เจตนา ครับ แล้วถามใผจะฮู้เจตนา ใผก็ต้องเจ้าของตั๋วแหละ เจ้าของตั๋ว แต่ถ้ามีพุทธเจ้า พุทธเจ้ารับรอง ถ้ามีพุทธเจ้า เฮาก็ต้องรับรองตั๋วเก่าแล้ว ครับ ครับ ว่าเฮามุ่งไป แต่ว่าตางใด คนเฮาก็มีปัญญาพอสมควรแหละ ต้องผ่อออก ก็ต้องด้วย แม่น ว่าใผกึ๊ดจะได้ แล้วทำออกมาจะได้ มันปกปิดบ่ได้นะ ผมว่า ครับ ความฮู้สึกภายในตี้แสดงออกมา กับโยมเนี่ย โยมบางคนเปิ้นบอกว่า บ่ใจ้ว่าเปิ้นบ่ฮู้นะ ครับ เปิ้นฮู้ ตุ๊เจ้าอันใดทำควรบ่ควร แต่เปิ้นบ่ว่าบ่ได้ อย่างตุ๊เจ้าไปบอกบุญไว้สร้างศาลาสร้างวิหาร อันเนี้ยเฮาต้องผ่อเจตนาเปิ้นน่ะ มันโคตรเข้าองค์นี่มันบ่ได้นะ แต่เพื่อสงฆ์เพื่อสาธารณะอย่างเปิ้นบอกบุญไป เคยมีตั๋วอย่างนะตี้ว่าภิกษุอะหยังก็ดี อันตุ๊เจ้าตี้โยมไปขอ แล้วมันหลุดมาตี๋นเขี่ยหื้ออะ มีเหรอ ตี้เสียม ขอเสียม ขอ อันนี้ท่านอาจารย์มหามาโนชเล่า เออ ครับ อ๋อ คืออุ่นเนาะ เปิ้นจ๋ำ ยาว ผมจ๋ำบ่ได้เสี้ยง ยาว เอาไปทวน ไว้ปุ๊ดแน่ อย่าชวนติดตาม เอาคำถามตี้หก อายุ 72 ป่าตาดบันทิ ปู๋จาครัวตี้วัด ศีล หนนึ่งกั๋น เอามา ขนมข้าวต้ม นั่นกะ วันศีล ก็อู้ตะกี้เนาะ กั๋นนะ เพราะว่าเขาปู๋จาบางที 10 บาท 100 บาท เป๋นกระสอบ เป๋นมติไปแล้ว เป๋นมติ อย่างตี้อาตมาเฮาอู้เรื่องธูปเนาะ ถ้าเขาแคลงใจ๋ก็เอาสตางค์ใส่ตู้บริจาคให้บาท เจ้าเปิ้นอนุญาตแล้ว อนุญาตแล้ว เป๋นหยัง ของนั้นละทิ้งไว้กับบูดเน่า ปู๋จาไปเต๊อะ เสียของเนาะ ครับ เอ้า ผ่านไป ต่อไป หนองสมณะ หนองเจดีย์ ป่าซาง ฟัง 96 ฝันหาป้อ ป้อนี่เสียไปละ แต่แม่ยังอยู่ ก็ฝันว่าเปิ้นยังอยู่ตวยกั๋นอยู่ อ้าว ฝันนะ อาจ๋ารย์อู้เรื่องฝัน จะเอาครบสูตรก่อน ครบสูตรเนาะ อ้าว นิมนต์ เหตุของฝันก็กิ๋นนัก ครับ สายตี้เจ็ด นอนนัก อ้าว ฟุ้งซ่าน นั่น เจ็บป่วย แล้วก็เจ็บป่วยบ่สบาย ธาตุพิการ เตวดาสังหรณ์ ครับ ถ้าเข้าในหลักเกณฑ์ห้าข้อเนี่ย อันมันจะเป๋นอันใดก็บ่ฮู้อะ ครับ มันต้องมีเกณฑ์ของห้าอย่างตี้ว่า ตี้ว่าเหตุของความฝัน กังวลกึ๊ดหา จิตคนเฮามันละเอียดซับซ้อน ครับ อาจ๋ารย์ เวลาเรื่องอดีตเก่าๆ เนี่ย บางทีมันฝังลึกในความทรงจ๋ำเฮาเหมือนกั๋น เฮาจะฮู้ดีต๋อนตี้เวลาเฮาเจริญกรรมฐาน แล้วทำสมาธิเนี่ย แล้วเฮาจะไปสงสัยว่า เอ๊ะ อย่างเปิ้นระลึกชาตินี่ได้ มันจะย้อนเก่าลง จิตตี้มันนี่มันจะขึ้นมา เพราะฉะนั้นก๋านต๋อนฝันเนี่ย มันอาจจะได้ว่าตี้ฝังอยู่ในจิตลึกๆ มันถอนขึ้นมาว่า เอ๊ะ สมัยแต่ก่อนเฮาอยู่กับป้อกับแม่ ก็ความสิ่งนั้นก็ปรากฏขึ้นมา มันผูกพันกั๋น ครับ ผูกพัน ครับ แต่ถ้าเฮาทุกคนเอากำฝันมาอู้หมดนี่มันคงบ่ บ่เป๋นมาตรฐาน มันบ่ได้ เพราะว่าแม้แต่ก๋านตัดสินคดีความมาเอาฝันมา เออ บ่ได้ บ่ได้ เปิ้นก็บ่เอามาเป๋นอะหยัง อันนี้ อันนี้บ่ยก บ่ลงในรายละเอียดเรื่องอาบัติเนาะ ครับ อาบัติอันหนัก บางเรื่องพระองค์ว่ายกเว้นฝัน เป๋นไว้เลย ครับ ถ้าฝันมันเป๋นหยัง ฝันเป๋นหยัง ฝัน แต่ถ้าทำจริงนี่เป๋น นั่น แต่ถ้าฝันมันเป๋นหยังไง แสดงว่าเรื่องนี้มันบ่จริง ครับ พระองค์ถึงยกเว้นวินัย เพราะฉะนั้นโยมถ้าถามว่าโยมฝันเนี่ย อารมณ์จะถามด้วยความข้องใจ๋ บ่สบายใจ๋กา ครับ ว่าหยัง บ่มั่นใจ๋ เฮาต้องฝัน เออ บ่มั่นใจ๋ว่าไอ้ป้อต๋ายไปแล้ว ฝันว่าเปิ้นอยู่กับแม่อยู่ บางทีมันกังวลเหมือนกั๋นเนาะ เปิ้นได้ไปเกิดไปหยัง นั่น ได้ เนี่ยนะ คือโยมสร้างใจ๋ ไปต้านข้าวหื้อมันมีตี้ลง เออ ต้านข้าวเหีย ทำบุญหื้อเปิ้นเหีย หื้อครูบาอาจ๋ารย์เปิ้นห้าม ครับ ห้ามสะปะละ ตุ๊เจ้าเมืองเฮาเปิ้นตึงเก่ง แม่น เปิ้นห้ามเรื่องหาตี้ต๋าย ต้านข้าวนี่คือตี้ลงแล้วเนาะ ตี้ลงละ อันนี้คือตี้ลง ต้านแล้วยังฝันอยู่อ่ะ ผู้สร้างก็ต้านแหมกั๋น ต้านติ๊ก ๆ แสดงว่าเฮาฟุ้งซ่านละ ฟุ้งซ่านแล้วเนาะ ฟุ้งซ่านต้องไปทำกรรมฐาน อ๋อ ถ้าคนเปิ้นฮู้ตันเรื่องกรรมฐานนี่มันจะมีตี้ลงทาง ครับ อีกระดับนึ่ง ถ้าอยู่ในเหงาก็โงก โอ้ ผายต้องไปปู้นเน่อ จิตเวช บ่าเดี่ยวสร้างใหญ่จริงๆ อะ เออ ครับ อ๋อ ครับ แต่ก่อนเมื่อผมเป๋นละอ่อนก็ตับ น้อยเดียว ฮู้ยาสวนดอกกับฮู้ยาอัน ศูนย์ประสาทกับฮู้ยาสวนปรุง ครับ อาคารบ่กี่หลัง เดี๋ยวนี้ขึ้น เดี๋ยวพุทธ แสดงว่าคนเป๋นมากขึ้น ครับ คนตี้ต้อง อ้าว ต่อไปสายตี้ 8 หนองไคร้ สันทราย โยมอายุได้ 65 ปี๋ ถามว่าจะได ถามว่าสวดยอดพระกัณฑ์ไตรปิฎก เอ่ คนบอกว่ายิ่งสวดยิ่งจน เคยสวดมาแล้ว ต้องหื้อตุ๊เจ้าสวด คนบ้านสวดว่าจะเป๋นจริงพระอาจ๋ารย์ เขามาทัก ศิษย์ต้องมีครู เฮาอย่างนี้อย่างนี้ไปเลย นั่น เฮาต้องมีครูว่าครูบาอาจ๋ารย์ของเฮาไปแนะนำอย่างใด ครับ เฮาเอามาจากไหน อันนี้เขาว่า เออ เขาว่านะ เฮามาหน้าเฮาต้องมีครูอีกอะ เฮาไปขอคำแนะนำตี้ครูบาอาจ๋ารย์ตี้เปิ้นสวด ก็เลยถามมาเนี่ยไง ครับ ให้ตัดสินอาจ๋ารย์ว่าดี เอาไปหาครู ไปหาตุ๊หลวง หรือไปหาป้ออาจ๋ารย์ หรือไปหาครูบาอาจ๋ารย์นะ ตี้เฮาเลื่อมใสอะ เอาบ่าเดี่ยวเนี่ย อย่า เอาบ่าเดี่ยว ให้ฟัง ผมว่าบ่าเดี่ยว ผมศรัทธาอาจ๋ารย์เนี่ย ฮะ เอาไปหาครูเฮาต๋นใดต๋นนึ่งอะ เอา ถ้าผมในส่วนตั๋วผม ผมก็บ่กระจ่างอะ ว่า เออ ถ้าโยมมาถามเนี่ย สวดพระกัณฑ์ไตรปิฎกได้ก่อเนี่ย ผมเคยถามอาจ๋ารย์นะ นะ มันเปิ้นว่าแล้วมันถูกธาตุ อ๋อ ในพระกัณฑ์ไตรปิฎกนี่จะมีคำว่าพุทธานุสติ ธรรมานุสติ สังฆานุสติ มันจะมีหั้นหมดนะ ยอดพระ กัณฑ์ อ้างเถิงคุณของพระพุทธ พระธรรม พระสงฆ์ ครับ มันจะแปลถูกบ่ถูก เพราะว่ามันจะแม่นได้ก็เพราะว่า อาจ๋ารย์รุ่นหลังมาจะว่าอย่างใดก็เพราะว่า แต่เปิ้นอ้างคุณของพระรัตนตรัยอยู่หั้นนะ ครับ ถ้าสิ่งใดก็ต๋าม ถ้าอ้างคุณพระรัตนตรัยเป๋นตี้จั้งตี้เปิ้งเนี่ย ดีหมดอะ แต่บางอย่างมันแสลงสำหรับบางคน แสลงจะได้อะ แสลงว่าพอสวดไปแล้วเปิ้นยังบ่หื้อตันหื้อผลเนี่ย มันว่าไว้ก่อนนะเอกอะ เกิ่งไว้เหีย แล้วคนใต้คนเหนือก็มาแย่ให้หน่อยเอกอะ อย่าไปสวดนะ คุณมันนักนะ เออ คุณมันนัก ตุ่มมีศีลมีธรรมปอนะ ต้อง อันนี้ต้องศีล 237 กั๋นนะ อย่าง คุณใหญ่นะ อย่าง บ่แป๊ครับ อันนั้นถ้าเอามาตรฐาน เอาหลวงพ่อจรัญว่า จะได้ เพราะว่าสวดอิติปิโสพาหุงเนี่ย สุดยอดละ แน่นอนตี้สุดละ เนี่ย บ่มีอย่างเต้าละ ถ้าเฮาสวดธรรมจักรได้สั้นดี นะ ธรรมจักรนี่เป๋นรวมยอดของ ตั้งแต่โลกิยะโลกุตระมีหั้นหมด นี่แสดงว่ากำตี้เขามาตั๊กนี่ก็บ่ใจ้มาตรฐาน เพราะบางคนก็ยิ่งสวดยิ่งดี นะ ก็มันบ่ใจ้มาตรฐานนะกะ นะ ตี้จริง บางคนสวดเนี่ย สวดจะได้ เพราะว่าสวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋นเนี่ย ครับ ตี้จริงก๋านภาวนาคือต้องก๋านหื้อใจ๋ตั้งมั่นหรอก สวดมนต์เนี่ยเป๋นวัตถุประสงค์ เป๋นเป้าหมาย อย่างเฮาอู้กั๋นว่า เออ อย่างเปิ้นจะเล่นกีฬาเนี่ย วอร์ม นักกีฬามันต้องวอร์มก่อน วอร์มร่างก๋ายอุ่น หลักก๋านของก๋านเจริญก๋านคือก๋านต้อมจิต ต้อมเหียก่อน จิตตี้มันฟุ้งซ่านไปตางปู๊นตางเพ่ มันก็มาจดจ่อกับบทสวดมนต์นี่กะ เออ เพ่งพ่องหนังสือพ่อง พิจารณาต๋ามพ่อง พอจิตมันน้อมมาก็เดี๋ยวก็ ง่าย ภาวนาต่อง่าย อันนี้เฮาบ่กึ๊ดว่ามันจะได้กุณอย่างอื่นด้วยนะ มันกุณว่ามันเป๋นเทคนิควิธีในก๋านตี้จะฝึกสมาธิ ครับ แต่ผมสวดผมจะเอารวยอะ ก็เนี่ย มันเลยเป๋นปัญหา มันตั้งเป้าผิดไปนะ ตั้งเป้าผิด เลยเนี่ย บทนี้รวยก็สวดคาถา เออ รวย ถ้าบ่รวยก็เลิกเนี่ย เสียมันบ่รวยใช่ปะ มันบ่รวย เนี่ย กระตุ้นนะ ก็เนี่ยคือผิดเป้าหมายไปหน่อย เป้าผิดอะ ถ้าเป้าจริงๆ คือสวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋น บ่ใจ้รวย จ เจตนาคือต้องก๋านหื้อจิตคุณต้อม จิตคุณมีสมาธิ มีสมาธิ มีสติ มีปัญญา มีปัญญาอย่างฮู้ตันความเป๋นจริงของโลกเองอะ ต่อไปมันจะไปแก้หมู่นี้เองอะ ครับ แก้เรื่องความสงสัย แก้อย่างถ้ามันมีตั๋วนี้ มันจะพัฒนาขึ้น พัฒนาเองของมัน บางอย่างเป๋นปัจจตังนะ บางคนขอได้ภาวนาเต๊อะ อธิบายบ่เป๋นเนี่ย มันดีขึ้นได้จะได้อะ จิตดีขึ้นอะ อันเนี้ยก็มันอธิบายบ่เป๋น แต่คุณต้องเดินทางต๋ามเป้าประสงค์ อันโยมต้องเปลี่ยนเป้าหมายใหม่ ต้องเปลี่ยนเป้าหมายว่าโยม สวด ไปกึ๊ดว่าสวดหื้อรวย สวดหื้อดี หื้ออยู่เย็นสบายนั่น อันนั้นเป๋นเป้าหมายตี้ อันนั้นสวดยอดพระไตรปิฎกเพื่อหื้อใจ๋สงบ ใจ๋สงบ เย็น เพราะ นิ่ง พระไตรปิฎกมันยาว ใจ๊เวลาเมินในก๋านสวด เพราะนั้นความตั้งใจ๋ สมาธิ มัน ถ้าคนมีสมาธิปอมันเอาน้อย โอ้ มันยาว ความเพียร เอาแล้วเนี่ย สมาธิสั้นไปหน้อย ครับ เนาะครับ เอาอี้ดีกว่าเนาะ หื้อสั้นๆ ตี้ถูกหลักครูบาอาจ๋ารย์เปิ้นรับรองมาแล้วเนาะ ครับ ตี้หลวงพ่อจรัญเปิ้นรับรอง อิติปิโสพาหุงเนี่ยเนาะ เนี่ย บ่ต้องอย่างนักหนานะ ผมก็สวดนะ ยอดพระกัณฑ์ก็สวด ธรรมจักรก็สวด ครับ เจ๊าแลง ครับ เจ๊าแลง ครับ พอสวดแล้วมันก็ดีนะเนอะ น่ะ ดีนะ แล้วเวลางานมงคลตี้ไหนนะ ครับ ผมว่ามันสวดธรรมจักรนี่มันม่วนอะ เอกเอา เอกเอาเนาะ เวลาสวดมนต์ก็โห เอกเอาเลยนะ เออ เอกเอาเต็มตี้อะ นี่อย่างต้องเอกเอาอะ กลัวเตวดาบ่ได้ยินเนี่ย บ่ใจ้ เฮาสนองคุณศรัทธาเวลาเปิ้นตั้ง อ๋อ เครื่องสืบชะต๋า มีอย่าง บ่เถิงวันนิมนต์ตุ๊หลวงก่อนเน่อ อย่าพ่ออย่าง ก็ตุ๊หลวงมันสวดคล่องนี่ ครับ ส่วนมากตุ๊หลวงตุ๊สวดคล่อง อาจ๋ารย์ลองเล่าเรื่องเครื่องสืบชะต๋าหน่อย มันยากหม่องใด โอ้ อันนี้เล่าบ่แปลแหละ มัน ครับ โอ้ อย่างน้อย เอาอย่างน้อย เอาอย่างน้อย อันยกไป ยกไป ยกไป พุทธแน่ โอ้ มันมีเวลา 3 นาที เหรอ นิมนต์ นิมนต์ เอาเล่าบ่ได้แหละ เล่าจะได้ว่าอย่างเป๋น เครื่องสืบชะต๋ามันย่อยอะ มันนักอย่างไร มันย่อย มันเถิงเสียเวลาอย่าง ใช่ ใช่ กว่าเปิ้นจะได้แต่ละอย่างเนาะ ครับ วันนี้จ้างแป๋งพระอาจ๋ารย์ เพราะว่าคนจะแป๋งเนี่ย แสดงว่าคนปัจจุบันเนี่ยจิตสาธารณะ ก๋านเสียสละด้วยน้ำจิตน้ำใจ๋จะได้น้อยลง เพราะนั้นจะต้องก๋ายเป๋นเรื่องเงินเรื่องทอง ครัวชะต๋าจุมนึ่งชุดนึ่งมันใจ๊เวลาหลายวันเนาะ กว่าจะแนบ กว่าปันบุหรี่กา ห่อเมี่ยงกา โอ้ หลายอย่างครับ มันต้องใจ๊เวลา มันต้องใจ๊ความเปียร ใจ๊ความฮู้พอสมควร เลยก๋ายเป๋นอาชีพไปละเดี๋ยวนี้ เนาะ แต่ว่าครัวย่อยยังมีพ่ออธิบายเป๋นแล้วเนาะ อย่างคนมีฐานะ เถิงแม้มันจะเป๋นครัวย่อย เปิ้นมีเวลา เปิ้นก็ซื้อมาก็เสี้ยงเงิน เสี้ยงเงิน เสี้ยงเงิน เสี้ยงทอง ครับ เปิ้นหาไป เงินทองห้อมอื่นมันก็ 2-3 ปัน 4-5 ปันนะครับ แต่ถ้าคนเปิ้นทำเองอะ มันย่อย มันเสียเวลาเมินนี่ก่ะ ถ้าตุ๊เจ้าเฮาไปเถิงก็ไปตัดก้อมตัดหยัง ยำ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  ตัดบทออกอย่าง สวดบ่เต็มตี้ ทั้งๆ ตี้มีเวลาอยู่ นั้นถ้าสมมุตินะ ถ้าสมมุติว่าไปงานไหน ถ้าผมนำนี่นะ เอาเต็มตี้ เอาเต็มตี้อะ เอ็กซ์ เอาเต็มสูตรอะ ไมค์บ่มีต้องถามหา มีแต่เครื่องเสียงบ่มีนะ เพราะมันบ่ได้เอ็กซ์หรอก แต่ห้ามเอาไมค์ไปปิ๊กบ้านด้วย ปิ๊กบ้าน โอ้ เลิกได้หื้อเล่ากั๋นเมิน ไม่ได้ปะตี้ไหนหมู่เดียวกั๋นเนี่ย เอาไมค์เปิ้นมาตวย มักไมค์ มัก มันเป๋นไมค์ลอยเนาะ ปิ๊กเนาะ มันเป๋นไมค์ลอย ก็เอาวางแล้วกั๋วมันจะคล้องใส่เนาะ ผมมันคนมีโลโก้เก๊กอะ กั๋วมันจะไปคล้องไมค์เปิ้นจะตกเห็นนะ ครับ เอาไป พอปิดก็ยัดเข้าย่ามไปก่ะ เอาไปมาลืมอะ เครื่องตาย เอาเปิ้นมาเถิงวัดไปก่ะ วัด โอ้ เอาไมค์เปิ้นมาเนี่ย เอาครับ แหมสักช่วงนึ่ง เดี๋ยวนี้ 16 นาฬิกากับ 43 นาที เอา 0998366322 สองสายสุดท้ายตะกี้นี่ บ่ใจ้กำถามเนาะ แต่เป๋นหื้อกำลังใจ๋อยู่บ้านเรือนป่าซาง ฟัง 96 ชัดเจนดี ก็อายุ 65 สายสุดท้ายนั้นเป๋นดงฤๅษี แม่เอื้องไพร ฟัง 96 เหมือนกั๋น เอา ฮับสาย เจริญปอน อาจ๋ารย์ไหว้สา เรื่องแป๋งอันพระกำนี่นะ อันนี้อยู่ตี้ไหน อันเตี้ยนตะกี้นะ คนแรกนะครับผม ป่าแดดเนี่ย ครับผม ได้ฟังก๋านตอบ เดี๋ยวก่ะ ฮะ ได้ฟังก๋านตอบแล้วเป๋นใด เปิงใจ๋ก็ว่าอยู่ใด ดี ดีครับผม อ๋อ แล้วเนาะ แต่อันยุงนี่มันมีห้าอย่าง มันเอามาฆ่ามัน ที่เอาจริงๆ อะ แล้วแต่เรื่องยุง ปลาอย่างเดียวถ้าไปปล่อยอะมันได้ฆ่าเนาะ อันยุง เออ ยุงนี่มันยุ่งแต่ หม้อคันไฟหม้อแดงนี่เข้ามาให้มันจี้อยู่มาด้วย ฆ่าตัวโต แข้งขาเป๋นตุ่มหมดอะ เออ เอาถามต่อ อันเต๊ดพูดถึงว่าอันแป๋งครัวสืบชะต๋าเนี่ยผมทำมาหลายสิบชุดแล้วครับผม อ๋อ ทำมาประเดี๋ยวนี้เลิกละ มันหกปักยังไงสู้ก็ได้ละ เออ เดี๋ยวนี้ ปากก็เอาปากได้ไปเงือกหัวนะหมอ เออ เออ นั่น ไม้กำก่ะ เจ้าของมาตี้มาปะ เปิ้นโทร ถ่ายรูปไว้ แจ้งตำรวจมาเตี้ยง 2 ปอนก่ออาจ๋ารย์ว่า เออนะ ไปตัดไม้เปิ้นน่ะ ตัดไม้เปิ้น เลยเลิกแล้วประเดี๋ยวเนี่ย เออ เลิกไปเลย อย่างละ เลยเลิกไป เอาสองคนนั่นแหละครับ สองคนนะครับผม อ๋อ พอมันเนาะ จะซื้อเนี่ยในเตี้ยง 3,000 ปลาย แน่นอนครับ แม่น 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 เอาจะถามก็สายอื่นมาต่อได้นี่ มาถาม มาถาม มาต่อ แสดงความคิดเห็นเนาะ อ๋อ มาต่อกันใหม่ครับผม ฟังแล้ว โอ้ ฟังแล้วม่วนใจ๋เนาะ ไม่จ๋าครับ ฮะ ฟังแล้วม่วนใจ๋เนาะ ม่วนใจ๋ เออ ม่วนใจ๋ครับผม วันพุธหน้าก็มาเน่อ ครับผม พุธหน้ามาแถม เหนียวแน่น เหนียวแน่นนะ ไม่จ๋า เออ ไม่จ๋า อายุเต้าใดก็ 37 อีกเหรอ 73 เออ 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 48 ครับพ่อครู เออ โมทนาเน่อ ครับผม เออ สาธุ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้าน จากตี้ไหน จากห้วยแทงเน่อ พอดีมาอยู่ห้วยแทง ห้วยแทง ฟังคลื่นไหน คลื่น เออ คลื่น 91 อะเจ้า 91 ชัดเจนดีเนาะ เจ้า ชัดเจน ก็ปะฮับได้อะ ตี้เขาว่าอยู่ห้วยแทงบ่ได้ยิน บ่แต่มันดีอยู่ห้วยแทง มันไหล เปิ้นไหลบ่จับเนาะ ถามปัญหาก็ เอาสายมาตวยลูก เอาสายอากาศมา ถามปัญหาก็ มาถาม เจ้า กำลังใจ๋ แจ้งผลการรับฟัง ยินดีเน่อ ต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน ปิดวิทยุก่อนแม่ จากขุนลาวเจ้า ขุนลาว ปิดวิทยุแล้วก็อู้กับโทรศัพท์เนาะ เจ้า ขุนลาวเวียงป่าเป้าปู้นกา เจ้า ขุนลาวเวียงป่าเป้าเจ้า โอ้ แล้วฟังคลื่นไหน คลื่นแม่ขะจานโมเดิร์นเจ้า โห แม่ขะจานใจ้ก้าแม่ แม่ขะจานเปิ้นเป๋นวิทยุ เปิ้น แม่วานนี่โฆษณาโละๆ ละกา เออ คนน่ะ เออ แต่เจ้าแม่เปิดมันได้ยินดอยสุเทพนะ แล้ว เออ แม่มันไหลบนมันเพ่ มันเครื่องบนเพ่ มันเหมือนเป๋นแม่ขะจานน่ะ เออ มันอันเดียวกั๋น ใก้กั๋น อ๋อ 94 กับ 96 เออ น่ะ น่ะ 94 เออ น่ะ น่ะ อันน่ะ แม่ลดเน่อ เออ ลด แม่จะถามก็ ถามปัญหาก็ แม่บ่จ้างถามหยังเตื้อเนาะ อ๋อ วันหน้าโอกาสหน้า แม่ก็ฟังตึงวันนะ เตื้อ อาจ๋ารย์บอกเบอร์โทรไว้ แม่บ่ตันได้จด อาจ๋ารย์ เออ เป๋นเมื่อคืนเซาะหาปากก๋าดินสอหยัง อาจ๋ารย์ เออ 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 แล้ววันนี้ได้ยินแต่ฟังมาจดนี่ อาจ๋ารย์ โมทนาเน่อ เจ้า กราบไหว้สาเจ้า โอ้ เปิ้นคนลาวถ้าจะฟัง 96 ครับ จะไปตามเตียนก่อนนะ ครับ เจริญปอน นมัสการท่านคะ อ้าว จากตี้ แม่ข้องใจว่าสวดได้หรือไม่ได้คะ แม่อยู่ตี้ไหน แม่อยู่หนองไคร้นี่แหละ ตี้อธิบายตะกี้น่ะ ที่ท่านพูดตะกี้มันข้องใจว่าได้หรือไม่ได้ เออ เอาแห้งๆ อย่า แห้งๆ ครับ เดี๋ยวจะตอบแห้งๆ เนาะ ใช่อะ แม่สวดหลายอย่าง แต่ถ้าเอาไอ้อย่างนี้ แม่อยากสวดเนาะ โยโซ ที่ไม่แปลก็สวด สวดนะ แม่ใค่สวดเนาะ แล้วก็ถ้าไม่อยากจะสวดพระหุงมหากาชินบัญชร เอางั้นสวดเลย แม่ สวดได้ สวดไปเลย สบายใจดีค่ะ แม่สวดได้ สวดไปเลย นะ อ๋อ ใช่ แม่ข้องใจแค่นี้แหละ ว่าได้หรือไม่ได้แค่นั้นแหละ เออ สาธุ จ้ะ เจริญปอน สายสุดท้าย เจ้า ไหว้สาเจ้า สามตนสามองค์นะเจ้า ดงป่าซาง เจ้า แม่บัวผินนะ เจ้า ถามปัญหาก็ ชัดเจนดีนะท่านเนอะ ถามก็แม่ เออ บ่ถามนะ เออ ฟังคลื่นไหน เออ ฟังคลื่น 96 เจ้า 96 เจ้า ฟังตั้ง 3 โมงแล้วก้า เจ้า อนุโมทนา ลุกวัด มาแล้วก็มาอยู่บ้านวันนี้ เออ เออ ไปไหนอะ จับเวลาปอดีเนาะ เจ้า โมทนาเนอะ ท่าน เออ จะสวดวันตี้เต้าใดเจ้า สวดหยังแม่ สวดอิติปิโสตี้พระธาตุอะ เอาฟัง 91 ปู้นเนาะ เดือนธันวาก่อน เจ้า ก้อยฟัง 91 ฟังรายก๋านเมื่อเจ๊าเอาเนาะ เจ้า โมทนา เจ้า สาธุ อ้าว เจ้า มีสายซ้อนเข้ามาก็ขอเจริญปอน อ้าว ลวดได้อู้จ๋าแล้วก็จะได้ล่ำลา ฮังเวลาไว้สถานีเปิ้น 5 นาที เปิ้นจะได้เอารายก๋านอื่นเข้าใส่เนาะ นึ่งปลาแดด อี่ป้อก็ เออ ฟังครูบาอาจ๋ารย์ตอบก็แล้วใจ๋ละ แต่ก็บ่แล้วกับยุงเนี่ย ยอมบ่ได้ เออ ยุงนึ่งมึงตึงบ่ได้นะ เออ นั่นน่ะ เออ ยังได้ก็บ่ดี อ้าว เรื่องขัวจะต๋าตวย เอาโดนปรับกั๋น ย้อนขัวจะต๋า เออ ครับ เปิ้นมา 3,000 ไปตัดไม้บ่าโจ้ก เสี้ยงอยู่ 2,000 ตั้งหั้นมาเลิกเลย เลิกเลย เออ ก็ดีเนาะ เนาะ เปิ้นฟัง สะท้อนสังคม ครับ มันเป๋นอัน อันนี้ห้วยแทงบ้านโฮ่ง ต่อไปขุนลาวฟัง 96 หนองไคร้นี่เนาะ จะได้ เปิ้นก็คือตอบแห้งๆ สวดไว้ ได้หรือไม่ได้ ใจ๋สวดก็สวดไว้ เรื่องรวยเรื่องจ๋นไว้ทีหลัง แต่ว่าเนี่ยปู๋จากุณพุทธเจ้าหรอก เนาะ เฮามีความสุขในก๋านตี้เฮาจะไหว้จะสาเนี่ย เฮาทำมันบ่ใจ้เรื่องผิด เนาะ แล้วถามเรื่องเหล่านี้มีมาในหลักฐานในพระไตรปิฎกในหลักสูตรอย่างก่อ ว่าสวดมนต์อย่างนั้นบ่ดี อย่างนี้บ่ดี ในวิมุตตายตนะห้ามี มี มีไว้นะครับ ครับ อันตี้นึ่ง ครับ คนจะบรรลุธรรมของพุทธองค์เนี่ย ครับ มีห้าอย่าง มันจะเมินไป ครับ สวดมนต์เป๋นหนึ่งในนั้น หนึ่งในห้านั้น หนึ่งในห้านั้น นี่แม่ก็เอาแล้วก็แม่ก็อาจจะบรรลุเพราะสวด สูงสุดนะ แต่ว่าถ้ากล่อมจิตกล่อมใจ๋ธรรมดาเนี่ย แต่สูงสุดนั้นมันสำหรับผู้มีขีปภิญญาละ ครับ คือเปิ้นสั่งสมบุญมานักอะ ครับ พอเอาพระคาถาหรือเอาพระสูตรของพระองค์เนี่ย สวดมนต์ก็คือพระสูตรของพระองค์นั่นแหละ ครับ คำสรรเสริญคุณของพระองค์ พอได้ยินมันปิ๊งอะ ปิ๊งกับมัคคายานเกิดเลย ครับ อันนั้นเปิ้นสั่งสมบุญมานักแล้ว เอาไปหุ้ยอะเนาะ นั่งสวดไปเกิดวูบตอนนั้นอย่างนั้น ปิ๊ง ลวดไป หลวงปู่ว่าพัว มัคคายานมาเกิด พัวขึ้นมาเลย สวดไปมันจับบทนั้นเนี่ย อันใดเกิดอันนั้นดับเป็นธรรมดา คะแนนแม่จะไปสวดดังเนอะ เทวดาจะปรากฏ จะได้มา เอาพอประมาณ เออ อ้าว หมดครับ เดี๋ยวคำถามแล้ว เรียบร้อยก็คงจะนิมนต์ลา 50 เดี๋ยวยังหน่อยยัง ครับ เรื่องเฮาเวลาเฮาตอบคำถามเนี่ย ครับ ศรัทธาบางคนถือเป๋นจริงเป๋นจังนะ ตุ๊เจ้าเปิ้นว่าอันนั้นอย่างแม่ว่าเกี้ย น่ะ ได้หรือบ่ได้ เออ นั่นกะ ถ้าเฮาตอบไปเลย เขาบอกมีหลักบ่มีฐาน บางทีอันตรายเหมือนกั๋นนะ อันตรายเนาะ เพราะว่าศรัทธาเปิ้นอย่าไปถือเป๋นจริงเป๋นจัง ครับ บางทีเปิ้นเอาถือเป๋นครองชีวิตของเปิ้นทั้งชีวิตหรอก ครับ ครับ ตุ๊เจ้าเปิ้นว่าอย่างนี้ เฮาเอาอย่างนี้นะ เป๋นแนวปฏิบัติ สวดแล้วก็ไม่ คนอื่นมาว่าแล้วก็จ้างเด้อ ตุ๊เจ้าว่าแล้ว เอาตี้ตุ๊เจ้าว่า นี่พระองค์เกยเล่าไง นายนำหมู่น่ะสำคัญ ครับ พระองค์เกยเล่าต๋อนเป๋นป้อก๊าเกวียนน่ะ ครับ นำหมู่ไปแล้วปลอดภัยอะ ครับ แต่ว่าต้านนำหมู่ไป เอาหมู่ไปต๋ายหมด เออ นั่น อยู่ตี้ผู้นำ อันนี้ผู้นำ แล้วตุ๊เจ้าเป๋นผู้นำ อันนี้เฮาเป๋นผู้นำจิตตังวิญญาณ เดี๋ยวเฮามาออกวิทยุเนี่ย เวลาเฮาอู้จ๋าอย่างไป บางคนศรัทธาเปิ้นถือเป๋นจริงเป๋นจังแล้ว ครับ ว่าครูบาอาจ๋ารย์ว่าอย่างเอี้ย ครับ เฮาต้องถือไปอย่างเอี้ย นั้นถ้าเฮาบ่แม่นในหลักจริง เฮามาอู้อี้อันตรายเหมือนกั๋น ยากเนาะ ยาก แม่น ต้องแม่น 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 แล้วก็เลยถามอาจ๋ารย์ว่าในนี้มีมาก่อไอ้เรื่องสวดมนต์เนี่ย มีในวิมุตตายตนะห้า ยกไปวันพุธหน้า ยกไป ครับ เพราะว่ามันจะยาว ยาวแล้ว สองเรื่องแล้วนะ ยกไปนะ เอาอย่างพ่อง เรื่องเต๊ะครัว เต๊ะครัวไหนหมอ ก็เต๊ะครัวมหามโนชย์อะ อ๋อ อันนั้นผมจ๋ำได้ เพราะผมเอาได้ออกอากาศกับเปิ้น ครับ เดี๋ยวเฮาเอาไปทวน เนาะ เดี๋ยวไป อาจ๋ารย์มหามโนชย์ เฮาอู้ด้วยกั๋น แล้วเปิ้นเล่าหื้อฟัง ครับ ครับ แล้วก็วิมุตตายตนะ วิมุตตายตนะ วิมุตติบวกอายตนะ อ๋อ สองตั๋ว ครับ วันพุธหน้า บาลี บาลีเถื่อนหันมากะ เอา วิมุตติ เออ เนี่ย บ่เถื่อน เพราะว่าอันไปท่องมา อ๋อ ท่องแบบจ๋ำ ไปท่องแบบ ออกตั๋วหันมา ครับ เอานิมนต์ลา หมดลงเวลาเหียแล้ว ลาเลย ขอนิมนต์ล่ำลา อาจ๋ารย์มาบรรลุลากะ โอ้โห นิมนต์ ผมขอก่อนเนาะ ลาจะได้นะ ก็ผมว่าคือปอนศรัทธา ครับผม เออ วันนี้ท้ายตี้สุดรายก๋านเนอะ ป้อแม่ศรัทธาญาติโยม ออกมาตั้งแต่ 3 โมงเถิงนี่ก็ 5 โมงแล้วเนาะ ค่ำล้าละ ตุ๊เจ้าก็ต้องขอลาปิ๊กวัดปิ๊กวาครับ วันโอกาสหน้า วันพุธก็ดี วันพฤหัสก็ดี ถ้ามีโอกาสก็ได้มาปะกั๋นแหมเนาะ บุญกุศลเนอะ ตี้ป้อแม่ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟัง พระสงฆ์องค์เจ้าได้ธรรมะ ได้มาอู้มาจ๋าก็ดี สิ่งตี้ดีก็ขอน้อมนำประพฤติปฏิบัติ อย่างตี้แม่ว่าข้องใจ๋เรื่องก๋านสวดมนต์นั้น ถ้ายึดเอาว่าตุ๊เจ้าว่าถูกก็ขอปฏิบัติต๋ามอย่างนั้น จะได้เป๋นตี้เปิ้งตี้ระลึกเนาะ เป๋นบุญก้ำจูหนุน ขอมูลศรัทธาตังหลาย ตี้อยู่เย็นเป๋นสุขเนอะ หื้อมีความตั้งมั่น นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าน้อมนำประพฤติปฏิบัติ ตี้มีอายุมั่นยืนยาวเหมือนกั๋นทุกท่านทุกคนเทอญ สาธุ